ใจ งืดใจจะได้บอกคำ เมืองละปูนลำพูนโสภา สวยงามวัดวา ปูจาวัดเก่าบ้านปาง แอ่วสาวสาวป่าซาง สมกำคนอ้าง สำอางเหมือนอย่างนางฟ้า เมืองหมอกคลึ้มคือแม่ฮ่องสอน มีม่านดอยซ้อน ซ้อนแซมสลับเหลี่ยมผา มีจ๊างลายวัดเก่าไม้ศรัทธา เมืองแร่พนา เพลินตาเอื้องแสงเอื้องดอย แอ่วเจียงใหม่เมืองน้ำยิ่งใหญ่ เล่นน้ำปีใหม่ ได้ผ่อกระทงไหลลอย สาวงามงานแห่งานปอย แอ่วดอยฮักดอยสุเทพภูพิงค์ เมืองเอื้องามคนงามน้ำใจ ยิ้มแย้มแก้มใส ชุ่มใจใผก็อยากอิง ร่มเย็นเป็นตี้เปิ้งติง ทั้งใจ ทั้งจริงฮักจริงฮักยิ่งเมืองเหนือ พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป็นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุตนจุองค์ กุวัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตย ก็ขอเจริญปอน เจริญชัย เจริญสุข มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาเตียนจองห้องวัด เฒ่าแก่หนุ่มกำใจ๋ยิ่งตังหลาย บ่ายมาแล้วประมาณ 15 ถึง 17 นาฬิกา บ่าย 3 ถึง 5 โมงก็มาเปิดฟังรายการ สาระธรรมยามแลงยามบ่าย ซึ่งวันนี้เป๋นวันจันทร์เนาะ ก็เป๋นภาระหน้าตี้ของต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดรายการอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ฮับสัญญาณแล้วก็ตัดสัญญาณดิ่งไปตี้วัดปากตางเจริญ คนเฝ้าตังลุ่ม เฝ้าเคิ่งตังลุ่ม น้องเจเจ ก็แจกจ่ายกระจายเสียงไปนะ เป๋นหัวจ่ายเนาะ จ่ายไปสถานีต่างๆ อาทิเช่นว่าสถานีตี้เปิ้นฮับในเครือข่ายเนาะ ฮับสัญญาณเครือข่าย สัญญาณในธรรมะภาคช่วงต๋อน 15 ถึง 17 นาฬิกา คือบ่าย 3 โมงถึง 5 โมง ก็มีดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเชียงใหม่ FM 88.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม FM วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปางเน่อ FM 106.50 เมกะเฮิรตซ์ โดยเมตตาธรรม อาจารย์ท่านมหาสมชาติ ชาติปัญโญนะ ตี้เปิ้นได้ลิงก์สัญญาณไปภาคต๋อนบ่ายวันนี้เน่อ ศรัทธาญาติโยมตังหลาย ก็มาฟังครูบาอาจารย์แต่ละต๋นแต่ละองค์ เปิ้นก็มาเข้ารายการภาค 15 หรือว่าบ่าย 3 ถึง 5 โมง ตึงวัน เว้นวันเสาร์วันติ๊ดเน่อ วันเสาร์วันติ๊ดก็จะเป๋นรายการอื่นกั๋นต่อไป จะไปเหมาหื้อเสี้ยงหมดหื้อบ่ได้ วันธรรมดาเนี่ยนะ วันจันทร์เถิงวันศุกร์นะ ศรัทธาญาติโยม พร่ำว่าวันจันทร์นี่ก็เป๋นภาระหน้าตี้ของอาตมาภาพเน่อ ก็จะได้ดำเนินรายการตั้งแต่เวลานี้เป๋นต้นไปนะ โอ้ วันนี้มาปะกั๋นในวันตี้ วันนี้วันจันทร์ตี้ 10 เนาะ วันจันทร์ตี้ 10 สิงหาคม 2569 วันนี้เป๋นวันกำนันผู้ใหญ่บ้านก็หาได้ วันผู้นำเน่อวันนี้นะ หันหลวงพ่อเขาเปิ้นไปสวดมนต์กั๋นปวดตี้อำเภอมานะ เป๋นวันของกำนันผู้ใหญ่บ้าน โต เป๋นผู้นำชุมชน ผู้นำในหมู่บ้านนี่บ่ใจ้ธรรมดาเน่อ ป้อหลวง ป้อแควน ป้อกำนัน ผู้จ้วย ระดับแนวหน้านี่นะ บ่ว่าจะเป๋นนายกก็ต๋าม บ่ว่าจะเป๋นใผก็ต๋าม ผู้จ้วย เป๋นหมอเป๋นแพทย์เนี่ย เปิ้นก็เป๋นตี้ว่ามาอาศัยฮับใจ๊ศรัทธาประชาชนเนี่ยเนาะ อย่างป้อหลวงเนี่ย ป้อหลวงนี่เปิ้นก็ควบคุมในหมู่บ้านเฮานะ เรื่องราวสังต่างๆ ดูเป๋นผู้นำอะ ผู้นำชุมชน นำพัฒนาวัดวาอาราม สาธารณประโยชน์ แล้วก็จ้วยไกล่เกลี่ยนะ เวลาลูกบ้านผิดพ้องหมองใจ๋เถียงกั๋นกานี่ ไปไกล่เกลี่ย ไปแบบว่าไปเคลียร์นะ หื้อเข้าใจ๋กั๋นเฮ หื้อดีกั๋นเฮ ไปปรองดอง บ่หื้อผิดพ้องหมองใจ๋กั๋นเนี่ย เวลามันผิดกั๋นไปเนี่ย เอาเรื่องเอาราวขึ้นโรงขึ้นศาลเนี่ย ซ้ำจะเสียเงินเน่อ อี้นะ หื้อแล้ว หื้อจบหื้อตี้บ้านป้อหลวงเนี่ยดู อี้นะ อันนี้เปิ้นเคลียร์ลอ ศรัทธาเนาะ ป้อหลวงป้อแควน วันนี้ก็เป๋นวัน ชมรมกำนันผู้ใหญ่บ้านนี่นะเนาะ ฉะนั้นญาติโยมตังหลาย วันนี้มาปะก็ท้องฟ้าแจ่มใสเฮ้ย นี่แดดเฮ้ย แต่ว่านี่ฝนตกมากำเนี่ย แต่ตี้นี่นี่ก็อ่อยหน่อยเดียวนะ เหมือนโกมันเสียงนั่นน่ะ ตี้อื่นตี้ไกลอะ น้ำบ่ไหลบ่นอง แต่บ่ฮู้ว่ามันเป๋นจะใด ตอนนี้ก็ตกให้หน่อยเดียวนี่นะ น้ำบ่ไหลลงดอยเต๋อ มันเถิงยามมันเถิงกา มันเถิงคราว มันเถิงตกเนาะ ศรัทธาญาติโยมตังหลาย อ้าว เมื่อมาปะกั๋นแล้วก็บ่หื้อกาดแก้วเสียเวล่ำเวลา ตุ๊ลุงก็นำเสนอเนาะ คติธรรมมาในอินเทอร์เน็ตของจงรักหน่อย นี่ เขาท้าดีเนาะ ลองเนาะ ฟังไว้เนาะ อันนี้เปิ้นอู้เรื่อง สว นะ นี่ ตุ๊ได้ก็อู้กั๋นเรื่อง สว สว นะ มันหมายความว่าจะใดก็ สว ก็สูงวัยนี่ ตุ๊ลุงก็แม่นน่ะลูกนะ เอาไปอู้เปิ้นฟัง สอนตั๋วเก่าด้วย เปิ้นว่าดีมากๆ นี่ อย่างตี้ผู้สูงวัย สูงอายุทุกๆ คน ถ้าอ่านไปแล้วบันทึกเก็บไว้เลย เก็บไว้ในใจ๋ เปิ้นว่า เกี่ยวกับนี่ เปิ้นว่า โรคภัยไข้เจ็บตังหลาย ตี้แต๊จริงเนี่ย บ่ใจ้โรคว่ะ นะ เพราะว่าโรคหลายอย่าง แต๊จริงแล้วบ่ใจ้โรค แต่มันคือความปกติของวัยชรา แต๊กั๋นเนาะ บ่ใจ้โรคหยังแล้วมันมาเอง เนี่ย เฮาใจ๊มันมาเมิน เนี่ย หัวเข่าแข้งขาก็เป๋นธรรมดา มันก็เจ็บปวดไปพ่อง บีบเอาพ่อง เอ้ยนะ อันนี้ตางผู้อำนวยการโรงพยาบาลแห่งหนึ่งเนาะ ในกรุงปักกิ่ง ปักกิ่งอยู่พวกญี่ปุ่นปู้นเนาะ ศรัทธาเนาะ เปิ้นได้แนะนำแนะแนวนำหื้อแก่ผู้สูงวัยสูงอายุไว้ห้าข้อเนาะ ลองเนาะ ห้าข้อดังต่อไปนี้เนาะ คุณบ่ได้ป่วยเนี่ย ประมาณนะ คือว่าป้อหลวงแม่หลวงเขาบ่ได้ป่วย แค่ว่าแก่ขึ้นเท่านั้นเอง ก็บ่ได้ป่วย ก็คือแก่ขึ้นเนี่ย โรคหลายอย่างตี้คุณคิดว่าเป๋นโรคนั้น ตี้แต๊จริงแล้วเป๋นเพียงสัญญาณของการเสื่อมของวัยของร่างกายเฮานั่นเอง ก็แต๊กั๋นเนาะ เฮาใจ๊มันมาเมินน่ะ มันก็เจ็บป่วยเมื่อยไข้เป๋นธรรมดา เปิ้นก็เจ็บ เฮาก็ปวด ปวดก็บีบเอา ข้อตี้หนึ่งนะ ลองเนาะ ความจำไม่ดีเนี่ย ความจำบ่ดีมันเสื่อมไปนะ บ่ใจ้ว่าเป๋นอัลไซเมอร์เนาะ อัลไซเมอร์เนาะ แต่คือกลไกการป้องกัน การป้องกันตัวเองของสมองผู้สูงอายุเนี่ย อย่าไปตกใจไป นี่คือสมองแก่ลงไป บ่ใจ้สมองเสื่อมนะ สมองเฮาแก่ลงไป ถ้าคุณแค่ลืมว่ากุญแจอยู่ตี้ไหน แต่สุดท้ายก็หาเจอจนได้ นั่นแหละคือบ่ใจ้ภาวะสมองเสื่อม ก็เอาไว้ตี้ดีแต๊ๆ นี่ไว้ลืมตี้ไงนะ สมมุติว่าเฮาไว้ลืมตี้ เฮาเซาะหากระแจแล้วเฮาได้มานะ อันนั้นถือว่าดีอยู่ บ่ใจ้เสื่อมเด้อเนาะ เฮาไว้ลืมตี้นะเนาะ อ่ะ ข้อตี้สองเด้อ ข้อตี้สอง บอกว่าเดินช้านะ เตียวจ๊านะ เตียวจ๊า หรือว่าขานี่บ่มั่นคงนะ ขาบ่มั่นคงกะ บ่ใจ้อัมพาต บ่ใจ้อัมพาต อัมพฤกษ์ก็บ่ใจ้ แต่คือกล้ามเนื้อเริ่มเสื่อมเนี่ย วิธีแก้ไขก็บ่ต้องกินยาลงเอ้ย บ่ต้องกินยาหยังอะ แต่หื้อขยับโต ขยับกาย หรือว่าออกกำลังกายนั่นเอง แน่ ออกกำลังกายเน้อ ลงเน้อ จะไปนอนแตบแซบอั้นนะ ยกแข้งยกขา ปั่นจักรยานอากาศของเนี่ย เอ้า ข้อตี้สาม การนอนบ่หลับนี่นะ บ่ใจ้โรค แต่คือสมองกำลังปรับจังหวะการนอนว่ะ เป๋นการเปลี่ยนแปลงตามธรรมชาติ และธรรมชาติเนาะ ตามธรรมชาติของโครงสร้างนอน โครงสร้างการนอน เฮาเป๋นหนุ่มเป๋นกำก่อนนี่ การหลับก็แปลว่า นอนหัวตกหมอนก็เป๋นหลับแหละ คนเฒ่ามันหลับยากเน้อ กาสายกาสา ปิ้นไปปิ้นมา อี้นะ เปิ้นว่าอย่ากิ๋นยานอนหลับพร่ำเพรื่อ ไปกิ๋นไปเลยเน่อ เพราะจะเพิ่มความเสี่ยงของก๋านล้ม หกล้มนะ กึ๊ดตาวอะ ความจ๋ำเสื่อม และสภาวะ เปิ้นว่าสับสนนะ ไปกิ๋นไปเลยบ่ได้นะ ก็จะเป๋นความจ๋ำจะเสื่อมไป แล้วก็จะภาวะสับสนไปเองนะ นอนบ่หลับนี่ เปิ้นว่ายาตี้นอนบ่หลับเน่อ ลุงเน่อ ฟังเน่อ ยาตี้นอนบ่หลับตี้แต๊ ตี้ดีตี้สุดนั้นสำหรับผู้สูงอายุคือ นี่ ก๋านว่าไปตากแดดตอนก๋างวัน ตากแดดก๋างวันอะลุง ออกไปตากแดดตอนก๋างวัน เยียะอย่างฝรั่งอันนี้ จะก็อาบแดดอะ แล้วก็นอน เข้านอนตื่นนอนมาก็หื้อเป๋นเวลาแน่ เข้านอนตื่นนอนเป๋นเวลาเนี่ย ก็ว่านอนไปเลย พ่องก็นอน ก็บ่ใจ้นอนนะ นั่งอยู่ได้เลยก็หลับก็มีนะ ไผบ่ฮู้ ข้อตี้ 4 ก็เวลาเฮาปวดเมื่อยต๋ามร่างก๋ายนะ บ่ใจ้โรครูมาตอยด์เน่อ แต่คือปฏิกิริยาปกติของเส้นประสาท โอ้ เกี่ยวกับเส้นประสาทตี้เสื่อมลงต๋ามวัยว่ะ นะครับเนาะ เส้นประสาทเฮาเสื่อมไปโลด ข้อตี้ 5 ปวดแขน ปวดขา ปวดต๋ามเนื้อต๋ามตั๋ว เจ็บเนื้อเจ็บตั๋วนะลุงเอ๋ย อย่างเฮาไปเยียะก๋านหนักน่ะ ลุกมาเมื่อเจ๊านี่ ปวดโต้ อย่างเปิ้นบุบเปิ้นป้อ เจ็บหัวเข่าแข้งขา หลายๆ คนเข้าใจ๋ว่าเป๋นรูมาตอยด์ หรือว่ากระดูกงอกเนี่ยนะ แต่ความจริงก็คือกระดูกบาง กระดูกมันบางไปว่ะ เฒ่ามาแล้วกระดูกมันจะบางลง บางลง 99 เปอร์เซ็นต์ว่ะ ของอาก๋านปวดเหล่านี้นะ บ่ใจ้โรค แต่เกิดจากก๋านส่งสัญญาณของเส้นประสาทตี้จ๊าลง ทำหื้อฮู้สึกปวดมากขึ้น แน่ เวลามันเจ็บมันปวดนี่นะ โธ่ เนาะ ศรัทธาญาติโยม เปิ้นเรียกว่าเนาะ เรียกว่าภาวะประสาทไวเกิน บ่จ๋ำเป๋นตี้จะต้องใจ๊ยาแก้ปวด แต่ควรใจ๊ออกก๋ำลังก๋าย แล้วก็กายภาพบำบัดนั่นเองนะ เป๋นก๋านแนะนำแหมกำนึ่งเน่อ หมอเปิ้นว่า แนะนำให้แช่เท้า โอ้ ด้วยน้ำอุ่น แน่ แจ่ สุมาเน่อ แจ่ตี๋นน่ะลุงเน่อ แจ่ตี๋น แจ่เท้านี่นะ ด้วยน้ำอุ่นหรือว่าอบอุ่นก่อนนอน แล้วก็นวดเบาๆ จะได้ผลดีกว่าไปกินยาเสียอีก หั้น จะได้เห็นพ่องกะ ข้อตี้ 6 เน่อลุงเน่อ มีหลายข้ออยู่นะ ก็ฟังไป ข้อตี้ 6 บ่ใจ้โรคเนี่ย บอกว่า อาจบ่ใจ้โรค อาจไม่ใช่โรค แต่เป๋นเพราะเกณฑ์มาตรฐานยังบ่ปรับต๋ามอายุเน่อ องค์การอนามัยโลกเปิ้นแนะนำว่า ค่ามาตรฐานสุขภาพของผู้สูงอายุควรผ่อนคลายมากกว่าคนหนุ่มสาว เช่น คอเลสเตอรอล อีกอะ ค่าคอเลสเตอรอลนี่เนาะ สูงเล็กๆ น้อย ในผู้สูงวัย ผู้สูงอายุ บ่ได้อันตราย กับจ้วยหื้ออายุยืนขึ้นนี่ว่าไง กับจ้วยหื้ออายุยืนขึ้น เพราะคอเลสเตอรอลเป๋นวัตถุดิบในก๋านสร้างฮอร์โมนแล้วก็เยื่อหุ้มเซลล์ นี่ ถ้าต่ำเกินไปก็จะทำหื้อภูมิคุ้มกันลดลง นี่ เอี้ย ศรัทธา แล้วความดันเนาะ ความดันโลหิตสำหรับผู้สูงอายุก็บ่จ๋ำเป๋นตี้จะต่ำกว่า 140 แล้วก็ทับ 90 นี่ แต่หื้ออยู่ตี้บ่ต่ำกว่า 150 ถึง 90 ทับ 90 นี่เนาะ มม. เนี่ย ก็เพียงพอแล้วอะ แล้วเปิ้นก็ว่าอย่ามองเนี่ย จะไปผ่อความแก่เป๋นโรคนะลุงเน่อ จงภูมิใจที่เราได้แก่ บางคนมีโอกาสได้แก่สักกำ ล้มหายต๋ายจากกั๋นไป เฮาแก่มาเนี่ยดีก่ะ เฮายังหันโลกมึนเหลือเขาเกิน แน่ หันสิ่งอันในโลกมึนกว่าเขาอีกนะ อย่ามองความแก่เป๋นโลกอย่าง อย่ามองการเปลี่ยนแปลงเป๋นความผิดปกติ นี่ ข้อที่ 7 เหรอ ความแก่บ่ใจ้โรค แต่มันคือเส้นทางที่ทุกคนจะต้องเดินผ่าน เออ แต่กันเนาะ เออ แหมหน่อยสูถึงจะฮู้ ถึงฮู้แหมเดียวเนี่ยนะ เออ แต่กันเนาะ เมื่อก่อนนี่โต ลุกมาแส่ฮูขีมหื้อแม่พ่องกา นี่ ซ้ำเตอก็ หูตาบ่ค่อยดี มันก็จะเริ่มมาเอี้ย ศรัทธาเนาะ เฮา มันเป๋นตางผ่านอยู่แล้วนะ จะต้องประสบพบเจอเหมือนกันหมด ถ้าเฮาย่ำแต้นมรณกรรมไว้นะ ก็จะต้องพบเจอว่า เออ ความแก่น่ะ หูตา อวัยวะต่างๆ มันจะเสื่อมไป สิ่งที่อยากฝากถึงผู้สูงอายุ แล้วก็ลูกหลาน นี่ ฟังไว้เนอะ ลูกหลานเนอะ หนึ่ง จำไว้ว่าความบ่สบายบางอย่างไม่ใช่โรค นี่ สอง ไปโก แล้วก็อย่าตกใจกับผลการตรวจสุขภาพ โฆษณาชวนเชื่อ เนี่ย ไปเจอเขาเนอะ ไอ้นั่นเนาะ สาม สิ่งสำคัญที่สุดของลูกหลานคือ บ่ใจ้แค่ว่าปาป้อแม่ไปโรงพยาบาลนะ เออ วันนี้หมอนัดน่ะ เกียมโตเนอะ เกียมโตเนอะ เอาไปโรงยา เปิ้นว่านี่คือปาเดินหลิ้นพ่อง เปิ้นว่าไปกับโรงยาน่ะ ปาไปเดินหลิ้น ไปเตียวแอ่วว่าไป ปาออกแดดเนี่ย อาบแดดออกแดด กินข้าวตวยกั๋น อู้คุยกั๋นบ่อยๆ เออ อี้กะ เออ ลูกหลานเนี่ย ส่วนตัวคนเฒ่านี่ มันจะขี้น้อยใจ๋นะ ก็ยังอั้นโต มันก็ฮู้กับตัวเก่าเนี่ยนะ พอขมอมนี่มันบางยะ โห ตุ๊ลุงก็บ่ใจ้เหมือนเปิ้น มาขี้น้อยใจ๋ เออ เอาเปิ้นมาเปรียบก็บ่ได้ก็ เอาตัวเก่ามาเปรียบนะ เดี๋ยวเปิ้นจะเกลียดอะ เออ ศรัทธาญาติโยมเนาะ คนเฒ่าเนี่ย พอเต๊อะ เอ๊ะ สร้างจุดเด่นให้ลูกหลานเนี่ย เฮ้ย เย็นนะลงเลย กูฮ้อน กูเลี้ยงสูเนาะ ไปว่า ก็มันคนละยุคคนละวัยแล้วเนาะ เออ ปาป้อปาแม่ไปเดินหลิ้น ไปออกกำลังกาย แล้วออกแดดพอเด้อ ปาป้อปาแม่ไปกินข้าว โอ้ เสือเฒ่า ไป ป้อ วันนั้นนั้น ข้อยไปกินข้าวที่ร้านนั้นนะ ปวดลาบนี่คุมริ้วอะ ข้อยอยากปาให้ป้อไปกินนะ เออ ดีกะบ่ะ ได้เอามื้อนะวะ ปาป้อปาแม่เข้าร้านนะ ป้อ ไปไหน ไปร้านจังคำน้อยบ่น่ะ ร้านอันเตียน ลาบคุม ร้านตุ๋นย่าง ลาบคุมตุ๋นย่างเนี่ย ปาไปลอไปปิ้นสาง เลี้ยงจมูกนี่เหลือนั้นก็เลย พบปะกับป้อกับแม่ ป้อ ป้อ วันศีลนี่อย่าไป ป้อไปวัดนะ อู้ บ่ไปอะบ่ะ เยอะ กายวัด อันนี้มันท่า ป้อปิ้นหลานใหญ่ ปากั๋นไปวัดไปวาเนี่ยเนาะ ศรัทธาเนาะ เออ ตุ๊เจ้าผู้ใหญ่ตักตายเนี่ย โอ้ หันกั๋นจัดเมินแต๊ บ่าเดี๋ยวนี้ก่ำลังสร้างวิหาร เอาเสาตุ่นเดียว จะมาติ๊กคอ ไปยัดเยียดกับมันวิหารเบิดอะ สุมาเนอะ ว่าหลิ้นแล้วนะ ปาป้อปาแม่ไปเดินหลิ้น ออกกำลังกาย ไปกินข้าวตี้หั้นร้านหั้นร้านนี้พ่องนะ คุยกั๋นบ่อยๆ นะ มันจะมีความผูกพันนะ หลวงนะ ลูกหลานเยอะอันเดิมเดี๋ยวนี้ ตึงวันเนี่ย ลองถามเอาเหรอ เอ้ย ใค่ไปตึกกะตวยนะ เขามีก๋านเฮ้ย เนี่ย แม่ก็ตัดใค่ไปแล้ว ใค่ไปตานตีนตวยเปิ้นไหนน่ะ เฮ้ย แม่ยังไปอ่ะ ก็สตางค์บ่ใค่มีอ่ะ จบข่าวอะเนาะ บ่ต้องไปอะหลวงเนาะ เออ เฮาอยู่บ้านอยู่จ้องอะ ฟังเปิ้นตึงถ่ายทอด ความแก่บ่ใจ้ศัตรูเนาะ นะ ความแก่นี่นะ บ่ใจ้ศัตรูคู่อาฆาต แต่การหยุดนิ่ง บ่ทำอะหยังเลยต่างหาก นั่นคือศัตรูที่แท้จริงแน่ หลวงเอ้ย ออกกำลังกายเนอะ จะไปหยุดนิ่งแตบเสียบอยู่กับสะลีนะ ขอหื้อทุกท่านมีความสุขภาพแข็งแรงนะครับ นี่ อันนี้หมอเปิ้นว่านะ ผอ. โรงพยาบาลจากปักกิ่งปู้นนะ แล้วเปิ้นก็ขอเพิ่มเติมในแง่คิดนะ แง่คิดจากนัก จากหมอนะ เปิ้นว่าหนึ่ง ขอข้อคิดทั้งสามข้อ หนึ่ง วัยชราเริ่มต้นที่อายุ 60 ปีถึง 80 ปีก่อนเนอะ ก็ว่าวัยชรานะ ขึ้น สว นะ ตั้งแต่ 60 ปีเหมือนกันเนอะ 60 ปีเนี่ย ได้เริ่มได้เบี้ยยังชีพ ได้เงินเดือนละนะ ถึง 80 ปีมันนะ ถึง 88 ก็มั่วนะ อันนี้วัยชรา แล้วก็สอง วัยชราตอนปลาย หรือว่าวัยชราลึกนี่ก็คือตั้งแต่ 80 ถึง 90 อะลูก อันนี้วัยดึกแล้วเนอะ 80 ถึง 90 อันนี้เป็นวัยชราลึก แต่ข้อที่สาม อายุยืนยาว คือหลัง 90 ปี จนถึงวาระสุดท้ายของชีวิตแน่ อายุเกณฑ์เฮาเนี่ยมัน 80 ปีกันเนาะ ก็เดี๋ยวจะเตสน์ธรรมให้ฟังลงเนอะ เอาเรื่องเก่านะนะ เรื่องปู่เศรษฐีใครมีอายุเป็นพันปี นอน บ่อยครั้งเนอะ กู้ชีวิตบ่ได้แก่ไปพร้อมกันนะ กู้ผัวโตเมียเนี่ย คนเฒ่าเนาะ โอ้ ก็มักจะมีคนใดคนหนึ่งจากไปก่อนเนี่ย เวลาคนเฒ่าแม่ญิงกา หรือว่าคนเฒ่าปอจายกาจากไปแล้วนะ เมื่อเหลือแต่คนเดียวตามลำพังอะเนาะ เหลือปอหลวงก็ดี เหลือแม่หลวงก็ดี เหลือคนเดียวนี่นะ มักจะฮู้สึกว่า โอ้ ชีวิตเฮานี่ว้าเหวเนอะ มีกู้อู้กู้คิด เป็นภาระของลูกของหลาน ดังนั้นสิ่งสำคัญก็คืออย่าไปขาดจากเปิ้น อย่าไปขาดจากเปิ้นนะ ก็เปิ้นว่า หื้อมีเปิ้นฝูงตี้เปิ้นยังมีชีวิตอยู่นี่นะ อู้กันไปนี่นะ ต้องพยายามไปพบปะแล้วก็คุยกันต่อไป ต่อกันไปเสมอ จะไปละกันนะ เพราะว่าชีวิตเฮามันเต่ากัน เต่ากันอย่างไรก็ชีวิตเฮามันเต่ากันอ่ะ เมื่อลูกเมื่อหลานเนี่ยมันก็ต่างวัยไปแล้วนะ ความคิดความอ่านมันก็บ่เหมือนกัน เฮาเนี่ยมักแต่จอผักปังจอผักกาดเขาบ่กินนี่เขาอ่ะ เปื้อบ่หื้อตัวเองกลายเป็นภาระของคนรุ่นหลังเนี่ย พบปะกับเจ้าหมู่เจ้าจุมนะลูกเนอะ ชมของเก่าเล่าความหลังอย่างเนี้ยนะ อ้าว แล้วก็คำแนะนำส่วนตัวเนี่ย หมอเปิ้นแนะนำให้แล้วนะหลวง ข้อหนึ่ง อย่าสูญเสียการควบคุมชีวิตตัวเองเนี่ย ก็หมายถึงว่าการตัดสินใจได้เองว่าจะไปไหน วันนี้จะไปแอ่วหาลุงนานคำก็ร้อยนะ แล้ววันนี้จะกินหยังก็ตัดสินใจ จะแต่งตัวอย่างใดนะ จะไปอู้กับไผเนี่ย เข้านอนเวลาไหนเนี่ย อ่านหนังสือหยัง ใช้เวลาว่างทำหยัง จะอยู่ที่ไหน อันนี้ก็เป็นข้อแนะนำเด้อ คือฮู้สึกตัวนะ มีสติ เพราะว่าถ้าทำสิ่งเหล่านี้บ่ได้อีกแล้วนะ เพราะว่าทำสิ่งเหล่านี้บ่ได้อีกแล้ว คุณจะกลายเป็นคนที่อยู่ยากและก็เป็นภาระต่อผู้อื่นแน่นอน แน่ อันนี้ข้อหนึ่ง ต่อไปข้อที่สองแล้ว ด็อกเตอร์วิลเลียมเปิ้นเคยกล่าวไว้ว่า ข้าพเจ้ามีความสุขเสมอ เพราะข้าพเจ้าบ่ขาดหวังสิ่งใดจากไผ จากลูกจากเต้านะ ผ่อร่างกายของเฮา ผ่อสังขารของเฮา ใจ๋ใส่ดูแลสังขารร่างกายธาตุขันธ์เฮานี่นะ เพราะว่าการรอคอยทำหื้อทุกข์ หื้อตุ๊กข์เสมอนะ ให้ทุกข์เสมอนะ ทุกปัญหามีตางออก นอกจากว่าความตายเท่านั้นที่มีตางออก มันตึงตายเหมือนกันหมด ศรัทธาญาติโยมเนาะ เฒ่าว่าหนุ่มว่า เวลาถึงคราวตายเหมือนกันหมด ตุ๊เจ้ายังตาย อ๋อ ตุ๊เจ้าบ่ตายเนาะ เปิ้นว่ามรณะ มรณภาพ ก่อนจะตอบโต้นะ เปิ้นว่านะ ก่อนจะตอบโต้หื้อหายใจ๋ลึกๆ นะ คันเปิ้นอู้มานะ เฮาจะหายใจ๋ลึกๆ ก่อนนะ ค่อยตอบโต้ อู้เป๋นกำเนาะ ไปอู้ ไปอู้ไปเลย แล้วก่อนจะอู้หื้อฟังเปิ้นก่อน ฟังเปิ้นคำถามเปิ้นอู้มาว่าหื้อพ่องนี่นะ แล้วก่อนจะวิจารณ์นี่ก็หื้อผ่อตัวเองก่อน จะเล่าขวัญใผน่ะ โอ้ คนนั้นอย่างอั้น คนนี้อย่างอี้ แล้วเฮาผ่อตั๋วเก่าเฮาดีบ่หื้อน่ะ เนาะ เฮาดีเหรอน่ะ ก่อนจะเขียนก็หื้อคิด ก่อนจะทำลาย หื้อยอมรับนี่ และก่อนจะต๋ายก็ใจ๊ชีวิตให้สวยงามที่สุดเท่าที่จะทำได้ นี่ จากไปอย่างคนคิดถึงอะนะ ต่อไปข้อตี้ 3 นะ ลงข้อตี้ 3 ข้อตี้ 3 บอกว่าทำความสัมพันธ์ที่ดีที่สุด บ่ใจ้กับคนอื่น สมบูรณ์แบบ แต่กับคนตี้เฮียนฮู้ในชีวิตอย่างน่าสนใจและก็งดงาม เนี่ย เพราะว่ามองหันข้อบกพร่องของคนอื่นได้ แต่ก็ชื่นชมข้อดีของเขาได้เหมือนกั๋น จะไปผ่อกับความผิดเปิ้นนะ ผ่อชื่นชมคนอื่นพ่องเอ๊ะนะ ไปผ่อความผิดเปิ้น ข้อตี้ 4 ลง ถ้าอยากมีความสุขนะ ถ้าอยากมีความสุข จงทำหื้อคนอื่นมีความสุขก่อน ถ้าอยากจะได้หยัง จงให้เขาก่อน นี่ ใผเปิ้นไหว้เฮา เฮาไหว้เปิ้นก่อน เนี่ยเนาะ จงทำท่ามกลางคนดี จงอยู่ในท่ามกลางคนดีมีน้ำใจ๋และน่าสนใจ๋ และจงเป๋นหนึ่งในนั้น นี่ ข้อตี้ 5 ลง จำไว้ว่า นี่ จ๋ำไว้เน่อลุงเน่อ จ๋ำไว้ว่า แม้ในวันตี้ยากลำบากตี้สุด ต่อหื้อมีน้ำต๋าไหล ต่อหื้อมีน้ำต๋าไหล จงลุกขึ้นยืนแล้วยิ้ม พร้อมกับอู้ว่า ทุกอย่างยังดีอยู่ นี่ ทุกอย่างเฮายังดีอยู่ ก๋านกิ๋นก๋านอยู่ ก๋านนอนก๋านหลับ ก๋านขับถ่ายก็ยังดีอยู่ เพราะนี่คือผลลัพธ์ของวิวัฒนาการแห่งชีวิต นี่ ข้อตี้ 6 เลย สุดท้ายแล้วเน่อ ข้อ 6 นะ เปิ้นว่า 6 แบบทดสอบสั้นๆ ถ้าคุณบ่ส่งข้อความ อันนี้ว่าเนาะ อันนี้เปิ้นส่งข้อความดีกว่า บ่ส่งเตื้อ บ่ส่งเตื้อ อันนี้จงรักเปิ้นส่งมาหื้อตุ๊ลุงละ ตุ๊ลุงก็ว่าไปแล้วเนาะ อ้าว กำเดียวจะเอาอันนี้มาต่อนะลุงเน่อ เอาอันนี้มาต่อ ในอันนี้นะ เดี๋ยวก่อนเน่อ อันนี้อาจจะมีโฆษณานิดหน่อยนะลุงเน่อ เพราะอยู่ในยูทูบนะ มันเป๋นหยังเรื่องหยังก็ลองฟังเอาเน่อ คติธรรมนะ ทำดี เปิ้นว่า ทำดี บ่ใจ้ว่าจะมีก้าเงินก้าทอง นั้นจะเอาเงินเอาทองมาเป๋นความดีนะ เฮาจ้วยเปิ้นโดยไวยาวัจมัยก็ได้นะ ลองฟังผ่อเน่อ จ้วยโดยบ่าโดยแฮง ก๋านทำความดีมันจะมีก้าเงินก้าทองนะ เอาบ่าเอาแฮงเข้าไปตุ๊บไปป้อไปจ้วยเปิ้นนะ ไปหักบ่าหักแฮงหื้อ จ้วยเหลือสังคม ข้อต่อไปเหลือแถมสองข้อ บ่ต้องก๋านก้าจ้างและคำชม บ่าเดี่ยวนี้คนเฮานี่ทำบุญ ทำหยังก็สร้างภาพเหมือนกั๋นนะ ศรัทธาเนาะ เฮาจะใส่บาตรก็เอา ถ่ายรูปหื้อกำ ถ่ายรูปกำ นี่นะ สร้างภาพนะ ก็เป๋นหลักฐานเนาะ สร้างคุณงามความดีดู ใส่ไปเต๊อะเนาะ อันนี้ก็ได้ แต่ว่าเฮาบ่ได้ฮับก้าจ้าง และบ่ได้ฮับคำชม นี่ บางเตื้อบางทีเนี่ย เปิ้นอยู่ไก๋นะ อยู่กรุงเทพฯกรุงไทย อยู่บางกอกบางแสนหยังก็ต๋ามเต๊อะ โอ้ ฮู้ว่าเปิ้นกิ๋นเปิ้นตานตี้หั้นตี้นี่ โทรมานี่ อันทำบุญหื้อกำเน่อนะ ทำบุญหื้อ เอ้า ใส่สัก 200 500 แล้วก็ถ่ายรูปไปหื้อเปิ้นเนี่ย แน่ มันแตนสมัยเนาะ ศรัทธาเนาะ อันนี้ทำมาแล้วเน่อ ซำเตื้อยังอัดคลิปหื้อตุ๊ลุงปันปอนตวยอะเนาะ ซำเตื้อก็ปันปอนโวหาร เอวังโหตุ เอ้า กดจื้อเปิ้นเน่อตุ๊ เอิ้นจื้อเปิ้นเน่อ เนี่ย มันเป๋นอย่างอี้เนาะ ไม่ต้องค่าจ้าง ไม่ต้องการค่าจ้าง แล้วก็ค่าคำชม อ้าว ข้อสุดท้าย เดี๋ยวก็ไปข้ออื่นแหมกำเนาะ ต้องบ่ตรมนะ ต้องไม่ตรมเมื่อถูกใผเขากระแนะกระแหน เอ็ดฮะ ทำดีเอาหน้าเนี่ยกะบ่า นี่นะ อันนี้มันเต็ดก๋ำลังกั๋นดู อันนี้มันแบบว่ากะเนะกะแหนะอะ ศรัทธา แปลว่าหยังนะ กะเนะกะแหนะ ไปติไปตาย ไปขอยมันจ๊ะ อ้าว เอาแหมดีนึ่งเนาะ คนดี ดีได้อย่างไร นี่ ดีได้อย่างใด บางคนดีเนี่ย มันเป๋นอย่างใด คนดีอะ นะ โอ้ นี่ก็มีหลายข้ออยู่นะ ค่อยว่าไป ดีเพราะว่าคนเฮา เพราะว่าขันธสันดานดี มีมาแต่จาติปางก่อน นี่ อันเนี้ยสันดานนี่มันจะว่าเป๋นกำหยาบเน่อหลวงเน่อ เป๋นกำก๋างๆ นะ สันดานดีมาแต่ไท้ เปิ้นได้สร้างคุณงามความดีมาแต่จาติปางก่อนนี่ ศรัทธาญาติโยมตังหลาย คนดีนี่ ศรัทธา เปิ้นดีมาแต่ไท้ ดีมาตั้งแต่ก๋ำเนิดเกิดมา จาติแล้วปางหลังเปิ้นดี เพราะว่า โอ้ อันนี้เปิ้นมีคุณมีบุญมาเกิดเนี่ยเนาะ หน่อเนื้อเจื้อไข หรือว่าเปิ้นส่งมาเกิด เฮาคนดี ดีมาตั้งแต่ละอ่อนมาเนี่ยเนาะ อู้ง่ายๆ ก็อย่างครูบาอาจ๋ารย์น่ะเนาะ ตี้เปิ้นมาเข้าอันเกิดมา แล้วก็เริ่มดีมา เข้าสู่มาตังภายในลมผ่ากาสาวพัสตร์น่ะ โอ้ เป๋นคุณ เป๋นหน่อเนื้อนาบุญนี่เนาะ เปิ้นก็เป๋นนั่น ตุนเมตต๋าอะ สร้างวัดสร้างวา สร้างโฮงฮ่ำโฮงเฮน สร้างโรงพยาบาล อันนี้ก็คือว่าดีมาแต่ในอดีตชาติเนาะ เปิ้นจะดีมาก่อนนี่นะ บุญ เปิ้นว่าบุญเก่าบุญหลัง เปิ้นว่าบุญเก่าต้องเสริมตวยนะ บางเตื้อบางทีนี่ สมัครเป๋นอันนั้นอันนี้ก็บ่ได้เป๋นกับเปิ้น เพราะหยัง ก็บุญเก่าบ่ส่งเสริมอะ เป๋นหยังก็ต๋ามเต๊อะ เป๋นผู้แทนกา เป๋นหยังกา เป๋นครูบาอาจ๋ารย์ก็ต๋าม แต่ว่าบุญเก่าบ่ส่งเสริมนี่ เฮียนบ่จบเนาะ อันนี้บุญจาติแล้วปางหลังส่งเสริมตวยมา อี้น่ะเนาะ อ้าว ดีต่อไป ดีเพราะได้รับการสั่งสอนในปัจจุบัน เนี่ย เฮาได้ปะบัณฑิตนักปราชญ์ เฮาได้ปะครูบาอาจ๋ารย์ผู้สอนสั่ง อี้น่ะ เฮาได้ปะครูบาอาจ๋ารย์ตี้คอยแนะนำสั่งสอน ครูบาอาจ๋ารย์เปิ้นสั่งสอนนี่ เปิ้นจี้ขุมทรัพย์หื้อเฮาโลดเนาะ จี้ขุมทรัพย์หื้อเฮา หื้อเฮานั้น โอ้ ได้ติด ได้ต๋ามโดยกำสอนเปิ้น ก็ถือว่า เปิ้นสอนสั่งในปัจจุบัน เฮาก็ดีขึ้นมานะ อันจะในอดีตนะ อันนี้ในปัจจุบันนะ คือบ่าเดี่ยวเนี้ยนะ นี่ดีเพราะได้รับการสั่งสอนในปัจจุบัน นี่ ดีต่อไป แถมดีนึ่งเปิ้นว่าดีเพราะคิดสร้างสรรค์ในการทำดี เนี่ย เปิ้นจะมีก๋านมีงานอย่างนั้นนะ ดีหื้อดีจา อี้นะ จะสร้างสรรค์อย่างใดดีจา หื้อมันสมหน้าสมต๋า เป๋นก๋านทำดี เหมือนกับเปิ้นปอยหลวงวามซื่อนี่นะ ตี้วัดศรีภุมมาน่ะ ในเมตตาธรรมหลวงปู่ท่านพระครูอุดมสิริทัศน์เนี่ย ไปปอยหลวงเก่าปู้นละ ศรัทธา ศรีภุมมาปู้นละ อันนี้เป๋นบันทึกเก่าไว้เน่อ ศรัทธาญาติโยมตังหลาย เอามาแทรกหื้อหน่อยนึ่ง ตางตุ๊ลุงได้จิบน้ำหื้อหน่อยนึ่งเองอะ เอาละ ตอนนี้ไปเอาอันนี้เลย ศรัทธา นี่ของเบิ้ม จรัญ สกาย สังจาเนี่ย ก๋านเป๋นหนี้เป๋นตุ๊กข์ในโลกก็มันก็แน่ ตุ๊ลุงก็เกยเป๋นหนี้นะ เฮาเกิดมาเป๋นหนี้กู้คนน่ะ ว่าคนรวยคนหยังก็ต๋ามแหละเป๋นหนี้หมดอะ ข้าบ่ใจ้ไปยืม ธ. ก.ส. แล้วตุ๊ โห ลุงว่าบ่เป๋นหนี้ บ่เป๋นนะน่ะ นี่ชีวิตลูก เนี่ย ป้อแม่เนี่ยเป๋นเจ้าชีวิตเฮาอย่าง เล่นเข้าไปลูก อิณาตานัง ทุกขัง โลเก นี่ สิ่งตี้สำคัญยิ่งกว่าทรัพย์สินเงินทองเนี่ย ศรัทธาญาติโยม คือก๋านมีร่างก๋ายตี้สมบูรณ์แข็งแรงเนี่ย ศรัทธาเอ๋ย เฮามีอายุ แล้วก็เฮามีความแข็งแรงเนี่ย มันเป๋นสิ่งประเสริฐ อโรคยา ปรมา ลาภา ความบ่มีโรคภัยไข้เจ็บนี่เป๋นสิ่งตี้ประเสริฐล้ำยิ่งอะ มีโรคภัยไข้เจ็บมาเบียดเบียน โรคเก๊า เบาหวาน ไขมัน ความดัน โรคหัวใจ๋ หยังก็ต๋าม หนีห่างไก๋แสนโยชน์แสนวาเนี่ย ตกเปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน มันโม่นอกโม่นใจ๋ลุงเอ้ย แต่สิ่งสำคัญตี้ยิ่งกว่าสุขภาพแข็งแรงนั้นก็คือสัง มีจิตใจ๋ตี้สงบเย็น บ่เป๋นตุ๊กข์นี่ มีจิตใจ๋สงบเย็นนะลุงเน่อ ร่างกายสมบูรณ์แต๊แล้วก็จริงอ่ะ แต่ว่าใจ๋บ่สงบนี่ก็อยู่นาแก่เหมือนกั๋นนะ อันปราศจาก มีสุขสองอย่าง นี่ สุขคือสุขกาย สุขใจ๋ สุขกายก็คือ มีโรคภัยไข้เจ็บมาเบียดเบียน สุขใจ๋เนาะ คือปราศจากความโลภ ความโกรธ ความหลงนะ การพ่ายแพ้แก่ผู้อื่น แม้จะย่อยยับสักเปียงใดนะลุงเน่อ ก็บ่เปล่งเสียง บ่แป้นะ เพราะว่า ก็บ่เต้าแป้กับเสียงหัวใจ๋ตั๋วเอง ตี้ชักจูงไปหลงผิดเนี่ย ใจ๋เฮาเนี่ย จำเตอมันก็ใบ้บอดปิ้นเตอนะ ใจ๋เฮานี่นะ มันก็ไปตวยต๋ามกิเลส โอ้ ไปกาดไปหลี อันนั้นก็หันก็ใค่ได้เอ้ยนะ มันจักจูงไปนั่น และเพราะเสียงแห่งกิเลสเนี่ย มันกระซิบแผ่วเบา แผ่วเบาว่า เนี่ย อันนั้นเด้ ดู ลาบอะ ดู จีนอะ จัดหม้อไหนนะ เอาสักกิโลป่ะ เนี่ย เอาไปลาบ ลาบคุ้ม เนี่ย มันมีโดยสดาเนาะ จำเตอเฮาไปก็เฮาบ่ใค่ได้แต๊ๆ นะ เฮาไปกาดนะ เฮาไปเอากาด แล้วมันละล้านขายผ้าขายโคน โอ้ ตุ๊ลุง เตียวยีนเนี่ย จัดหม้อ ตุ๊ลุงจะสิกา มันว่าปูนกั๋นแล้ว ไปเซาะโคอันอื่นปะเนี่ย ว่าแต่สิกว่า และสิ่งที่จะนำปาไปสู่ความตกต่ำอย่างที่สุดนะ เนี่ย ศรัทธา กิเลสเฮาเนี่ย มันจำเตอมันจะปาสิ่งที่ตกต่ำที่สุดเนาะ แล้วก็ความพ่ายแพ้ที่น่ากลัวที่สุดในชีวิตก็คือหยัง คือการกู้ยืม แน่ หลงเอาเงินในอนาคตนะ เปิ้นว่านะ อันนี้ฟังชัดๆ เลย คือการกู้ยืม หลงเอาเงินในอนาคตนะ และเอามาใจ๊เสพสุขชั่วคราวจนต้องตกเป็นทาสเจ้าหนี้ และก็ตีต๋ามเคี่ยวเข็ญบีบบังคับ หื้อต้องทนตรากตรำทำงานหนัก ไร้อิสรภาพเนี่ย ความสุขที่แท้จริงและยั่งยืนนะ ก็คือการอยู่แบบไม่ติดค้างหนี้สินใคร แน่ เฮาปิ้นหนี้ไผพองเดี๋ยวเนี้ย ไผปิ้นหนี้ไผพองไอ้นะ แม้แต่กินเพียงผักริมรั้วนะ แม้กินเพียงผักริมรั้ว คือผักกระถินริมรั้วนะ มากับน้ำพริกตาแดงก็ยัง ใจ๋เฮายังมีใจ๋ตี้เบาสบาย แน่ ก็เฮามีหนี้มีสินนะ หลวงเอ้ย กิ๋นหยังก็ลำหมดแหละ กิ๋นหยังก็ลำหมดอะ ปิ้นตุ๊กข์กับปิ้นหนี้ปิ้นสินนะ แล้วบางคนนี่กิ๋นอิ่มนอนบ่หลับนะ เยอะ โห ก็ร้อยละ 10 เนี่ยก็ดู เนี่ย ตรงกันข้าม การยอมรับสร้างหนี้เกินตัว คือการยืมความสุขในอนาคตมาใจ๊ ดู มันเข้าผิดกั๋นนะ ลึกซึ้งเด้อ ยืมความสุขอนาคตมาใจ๊ ต๋อนนั้นนี่เฮาก็หาสุขอยู่อะ กันเฒ่ามาแล้ว ปัจจุบันต้องชดใช้แล้วนะ แล้วก็จะต้องเอาอิสรภาพในปัจจุบันมาชดใช้เนี่ย มาชดใช้แล้ว แล้วก็ เพราะเหตุนี้พระพุทธเจ้าจึงตรัสบอกว่า อินาทานังทุกขังโลเก การเป็นหนี้คือทุกข์ในโลก จบ ศรัทธา อันนี้ก็มาในอินเทอร์เน็ตเนอะ ศรัทธาญาติโยมตังหลาย เปิ้นต่อบัตรกั๋นนี่ เบิ่มขยันเขานี่นะ สกายเชียงใหม่ชมรมเปิ้นก็ตุ๊ลุงก็บ่ได้ส่งภาพส่งหยังเปิ้นเตอ กาบัตรกาสังก็โอนหยังก็บ่ใจ้จ่างนี่ ตุ๊ลุงบ่ใจ้จ่างเนาะ ค่อยว่ากั๋น เอา ศรัทธา แต่ช่วงตี้สองนี่ตุ๊ลุงจะเอาอัน เอาธรรมมาว่ากั๋นเนาะ มีธรรมมาว่าหื้อศรัทธาได้ฟัง คนฟังต๋อนมื้อแลงเอ็มบ่หลายเหมือนเจ๊าเนาะ เจ๊าก้ำคืนกั๋นเนี่ย คนฟังหลาย ฉะนั้นศรัทธาญาติโยมตังหลายก็ฟังกั๋นไปเต๊อะเนอะ คนตี้อยู่หออยู่เฮือนก็ฟังไป เอาอันนี้มาว่าแหมหน่อยก่อนนะ เวลาเหลือแหมนิดหน่อยนะ เพราะว่า ของคู่กันเนี่ย ของคู่กันเหมือนฉันกับเธออะ เปิ้นว่า ของคู่กัน ผักกาดกู้กับลูกหมูนี่ ได้กันเนาะ ผักกาดนะ เอาอันกับลูกหมูเนี่ยมันปึงกัน จอผักกาดลูกหมู จอผักกาดนี่ เฮาใส่ผักป้อมไว้นะ ลำโทษนะ ใส่ผักป้อมไว้นะ แล้วก็เฮาแอ่นพริก แอ่นพริกแห้งกับไว้นะ โอ้ เหมาะ แล้วก็มีน้ำพริกตาแดงนะ หลวงจะบอกให้นะ น้ำพริกตาแดงนะ สมัยก่อนมันเป็นนั่นน่ะ คนบ้าน แล้วก็เฮาเอาจ้ำน้ำพริกตาแดงนะ แล้วเอามาจ้ำจอผักกาด แล้วก็เอาอันแงบแงบผักกาดกินด้วยนะ โอ้ น้ำลายปู น้ำลายปูอ่ะ อ้าว แล้วก็คุณครูคู่กับนักเรียน เนี่ย มันคู่กันดู สะเลียมคู่กับลาบขมขม โอ้ แต่กันเนาะ สะเลียมนี่นะ สะเลียมจอมาสำเร็จ เอาใส่ยำใหญ่ก้านี่ แล้วมากับลาบขมขมป่ะนะ แล้วก็บ่อนคู่กับผีพนัน อันนี้นี่มันไปเข้าใกล้นะลุงเนอะ บ่อนนี่นะ เปิ้นว่าคู่กับผีการพนันนะ แล้วก็มันคู่กับเหงือกว่ะ ฟันคู่กับเหงือก เกือกคู่กับเท้าและตีน นี่ดู แล้วก็อันนี้เปิ้นว่าดินคู่กับต้นไม้ต้นตอก อันนี้อาจารย์บุญเพลินหรอก ยาวิชัยนะ เปิ้นเขียนไว้ ดอกคู่กับคอก หรือว่าคุกเนี่ยนะ คอกคู่กับคนทำผิดกฎหมาย อีกอะเนาะ แล้วก็ปอจายคู่กับแม่ญิง ลิงคู่กับกล้วย ได้กัน อีลิงมันกินกล้วยอะ ถ้วยคู่กับช้อนเนี่ย ถ้วยคู่กับช้อนอะโล ฮ้อนคู่กับเย็น เณรคู่กับตุ๊ เนี่ย บัดเดี๋ยวนี้ไข่เค็มไปเนอะ ลุงเนอะ ปานเณรเณรน้อยมันก็บ่ค่อยมีตุ๊เจ้านักเรื่องเณรกันนะ บัดเดี๋ยวเนี่ย อย่าหื้อมันเด้อ เฮาก่อนนี่ ตุ๊ลุงเขาน่ะมีแปดคนกะดู ลูกข้อนั้นนะ ปอนั้นแม่นั้นมีแปดคนน่ะ ปอจายสี่ แม่ญิงสี่ ตุ๊ลุงเป็นคนที่ห้า เดี๋ยวเหลือห้าคน ปีเก่าก็เสียแก่ชีวิตไปอะเนาะ ก็เป็นธรรมดาแต่ แล้วก็ถึงไหนอะ ฮ้อนกู้กับเย็น เณรกู้กับตุ๊ เณรนี่ไข่หน่อยไปเนอะลุงเนอะ เพราะหน่อยเพราะอย่างนี้ เพราะว่าเลยถึงเวลาว่าบวชเณรภาคร้อนนะ บวชเป็น 10 เป็น 20 เป็น 100 ก็ตามเลย มันจะลดก็มีแค่สักว่าสี่ตุ๊น ห้าตุ๊นก้า 10 ปลายก้า เอี้ย ตั้งแต่คนที่เปิ้นตุ๊กเปิ้นผาน มีลูกส่งหำส่งเฮนนี่นะ ก็เอามาวัดเถอะนะ อย่างที่นี่ที่หลวงพ่อนี่นะ โอ้ หลวงพ่อก็ส่งแต๊เนอะ ส่งหำส่งเฮน ตุ๊ลุงก็มาอยู่นี่ พอหลวงพ่อเปิ้นส่งละอ่อนเฮนนะ จนว่าบางตุ๊นนะ จบปริญญาว่าเนาะ จบไปแล้วก็หายแซบเนี่ย บางตุ๊นก็ปิ๊กมาอยู่เนอะ มาทุ่มนาคุณก้านี่ มาแอ่วหาพ่อง บางคนก็หายแซบเนี่ย เปิ้นว่าวันหน่อยมันซิกหำตำผ้าไป มันจะมาส่งปิ่นโตหื้อตุ๊ลุงก้านะ พอแล้วมันคือจะไอ้เนี่ยลิ้นซ้อเหงือกอะนะ ลิ้นซ้อเหงือกอะไอ้นะ อันนั้นเปิ้นมีก็หื้อโอกาสนะ หื้อโอกาสลูกหลาน แต่เจ้าก็มาตุ๊นหนึ่ง สามเณร สามเณรอันนี้เปิ้นตัวใหญ่ละเนาะ สามเณรโคงละ เปิ้นก็มาจากปู้นก้า ห้วยสะแพทย์ตังฮอดปู้นนะ เปิ้นมาอยู่นี่โตได้หลายภาษากะ เดี๋ยวนี้เปิ้นก็จะไปเฮียน มมล กับ มจล หมดละ ก็หลวงพ่อมาเซ็นนี่ก็เปิ้นจะไปเฮียนต่อ ก็ดีละนะ ไปศึกษาเฮียนต่อ พวกไปตางกลางเวียงตางเจียงใหม่ปู้นนะ อันนั้นก็เอี้ยเนาะ เปิดโอกาสหื้อลูกหลาน ก่อนเจ้าคุณตังเฮา มันจะลูกหลานบ้านเฮาสักคนน่ะ ปู้นน่ะ ศพเมยบ่หลงก่อนดู สำเตอนะ อำเภอศพเมยกับอำเภอต้าสองยางก็เอี้ย ปีไปก่อนน้องมาเนาะหลวงเนาะ เอี้ย โอ้ สมัยเมื่อก่อนยังเมื่อเฮาปิ้นละอ่อน ยังปิ้นจี้ ยังมีไผส่งหำส่งเฮนจี้ ใครเฮนตึกอะ ใครเฮนหยังโต ขี้คร้านเฮน ก่อนอยู่อันแล้ว มันจะอั้นก่อนเนี่ย โอ้โห เปิ้นเฮนกั๋นก็บ่เฮนเนี่ย ก็มันใฝ่ในการเฮนก่อนเด้ โอ้ กั๋นอั้นนี่ โธ่ ชั่วช่วงชัชวาล ก็ได้มาเป๋นหนุ่มเลี้ยงควายเนาะ เอาละเนาะ ศรัทธาญาติโยม จบเวลาช่วงแรก กำเดียวจะเตธรรมเรื่องเศรษฐี ใค่อายุปันปี๋ ม่วนนะ เดี๋ยวถ้าฟังเนาะ ช่วงนี้ตุ๊ลุงยอบย่างกิ๋นน้ำกิ๋นหนองกั๋นเน่อ เจริญปอน โลกนี้นี่ดูยิ่งดูยอกย้อน เปรียบเหมือนละคร ถึงบทเมื่อตอนเร้าใจ บทบาทลีลาแตกต่างกันไป ถึงสูงเพียงใด ต่างจบลงไปเหมือนกัน เกิดมาต้องตายร่างกายผุพัง ผู้คนเขาชัง คิดยิ่งระวังไว้วัน ต่างเกิดกันมาร่วมโลกเดียวกัน ถือผิวชังพัน บ้างเหยียดหยามกันเหลือเกิน โลกนี้คือละคร บทบาทบางตอน ชีวิตยอกย้อนยับเยิน ชีวิตบางคนรุ่งเรืองจำเริญ แสนเพลิน เหมือนเดินอยู่บนหนทางวิมาน โลกนี้นี่ดูยิ่งดูเศร้าใจ ชั่วชีวิตวาย หมุนเปลี่ยนผันไปเหมือนม่าน ปิดฉากเรืองรองผุดผ่องตระการ ครั้นแล้วไม่นาน เปิดผ่านเป็นความเศร้าใจ เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกพักครึ่งนะ นั่งมึนล้ำไปก็เจ็บหลังเจ็บแอว โยกย้ายไข้ตี้ เตียวไปเตียวมา ยืดเส้นยืดสายนะ แล้วก็มาจิบน้ำลงคออู้กั๋นต่อในชั่วโมงตี้สองเนาะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ดำเนินรายก๋านโดยตุ๊ลุงยอง มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเนาะ ขณะนี้เป๋นเวลาอยู่ 16:06 เวลาบ่าเดี่ยวนี้ก็ 4 โมงกับ 6 นาที ศรัทธาญาติโยมตังหลาย โอ้ ช่วงนี้ก็มีก๋านมีงานหลายตี้นะศรัทธานะ ธรรมสัญจรกา นี่ แล้วก็งานตานเตนตี้หั้นตี้นี่ก็ยังมีมาบ่เหิดขาดเนาะ สะเตก็ขึ้นสลัมขึ้นมาตัง บ่ใจ้ละ ใจ้สลัมละ สะเตก็ขึ้นมาตังบุญดอยน้อยพ่องค่ะ ตานตี้หลวงพ่ออีกอะ มันก็มีงานตลอดอะเนาะ โดยเฉพาะก็งานขาวดำเนี่ยศรัทธา เปิ้นเรียกว่าภาษีสังคมนะ บึกก็ตังเหนือ บึกก็ตังใต้ คนเฮานี่สำเตอเปิ้นก็พัฒนาไปตวยกั๋นน่ะนะ ล้มหายตายจากกั๋นไปพ่องอี้นะ สาธุเจ้าเฮาก็เหมือนกั๋น ครูบาอาจ๋ารย์ก็ละสังขารไป พระมหาเถระ แต่ว่าวันซืนนี่ก็ตี้ไหน วัดบ้านแจมอะเนาะ บ้านธิเหมือนกั๋นเนาะ ในเมตตาธรรมหลวงป้อพระครูพิทักษ์ธรรมากร ตุ๊ลุงสวัสดิ์ เปิ้นเป๋นอดีตเจ้าคณะตำบลกั๋นเนาะ บ่าเขิดแจ้ แล้วก็เปิ้นได้ละสังขารไปโดยวัย 84 พรรษา 60 ตุ๊ลุงวัดนี่ค่อมวอดอยู่ในวงการนักเทศน์มาเมินเนาะศรัทธา แต่เมื่อสมัยตุ๊ลุงบวชอะนะ แต่เปิ้นได้ไปเทศน์โผดงานตี้หั้นตี้นี่นะ งานเข้ากรรมกาธรรมสัญจร เปิ้นจะมีของดีวัตถุมงคลติดไม้ติดมือไปโดยเนาะ แล้วก็เอาไปหื้อกรรมการ เอา สู่เขาเอาเนี่ยไปแจกจ่ายจำหน่าย สู่จะเอาเต้าหื้อก็ต๋ามเต๊อะ จะหื้อเปิ้นปู๋จาใดก็เต๊อะ ต๋ามเต๊อะ เปิ้นก็จะทำก๋านพุทธาภิเษกหั้นนะ พุทธาภิเษกหั้นนะ ต้องหน้าหั้นเนาะ แล้วก็ศรัทธาญาติโยมตังหลาย อันนี้อาตมาเอามาฮอมเน่อ เป๋นวัตถุมงคล กาแม่นไขมาน หิมาก้าขึ้น กิจก๋านก๋านงานค้าขายไหลล่อง เงินไหลนองทองไหลมา ก็หำไปแล้วเปิ้น คนเฮาก็หูตัง กำเดียวนี่ ปะโถ เปิ้น อาตมาบ่เอาสักบาทเน่อ เอาฮอมก้ำเนี่ยนะ เอาฮอมจ้วยเปิ้นแป๋งศาลา แป๋งวิหารเนี่ยเน่อนะ แล้วแต่กรรมก๋านเต๊อะนะ ปะโถ บ่ย่ำแตนลุงธรรมาเน่อ อีตังยังกินจี้ย่ำแล้ว แล้วโหล ไปนิมนต์แหละ แล้วแต่ละวิทย์กั๋น ปิ้นพิษกั๋นก็มีนะ แต่เปิ้นก็บ่เอาสักบาทได้เนี่ย ปะโถ ก็ก้าของวัตถุมงคลเปิ้นนั่นนะ เด่นนักเด้อ เฮาใส่กั๋นติดเหมือนกั๋นนะ เอี้ย เปิ้นมีความเมตตาธรรมสูงเน่อ แต่บ่าเดี่ยวนี้เปิ้นละสังขารไปเหียแล้ว ศรัทธาญาติโยมตังหลาย พระเกจิอาจารย์ผู้ให้นะ เปิ้นมีโฮงเฮนปริยัติในโฮงเฮนในหั้นตวย ตุ๊ลุงเลยเกยไปตวยหลวงพ่อเติงกะ ไปมุทิตาเปิ้นฉลองวันเกิดอะนะ แล้วเปิ้นจะปิดศพนี่หลวงพ่อเปิ้นว่าปุ้นน่ะ วันติ๊ดปุ้นนี่นะ ติ๊ดหน้าปุ้นกะเนาะ ติ๊ดหน้านี่กะ ฉะนั้นก็เมื่อคืนก็เปิ้นมีสวดอภิธรรม สวดพระอภิธรรม แล้วก็ฟังเทศน์ แล้วก็ไปปู๋จาผ้ากั๋น ไปทำบุญกั๋นได้ตลอดเนาะ วันนี้ วันตี้ 11 นี่ก็ท่านมหาสมชาติ พร้อมด้วยคณะศรัทธาวัดทุ่งโป่ง แล้วก็ญาติธรรม เปิ้นจะไปเป๋นเจ้าภาพเนาะ วันตี้ 11 นะ 12 ก็จะไปเมืองฝางเนี่ยนะ ฟังเปิ้นว่านะ เมืองฝางก็หลวงพ่อเปิ้นจะตอดผ้าป่าบำรุงสถานีตวย 12 สิงหาวันแม่ ก็ไป ก็ศรัทธาญาติโยมไปกั๋น ปากั๋นไปกั๋น ไปกิ๋นไปตานกั๋นไปเนาะ แล้วก็อ่านในคลิปในไลน์ดูเหมือนจะเป๋นวัดป่าตันเจริญธรรมมีตวยกั๋นแต๊ ตุ๊ลุงวิวัฒน์อะนะ อายุ 69 ตำปูนก็ตี้ป่าเจริญธรรมนี่ ตุ๊ลุงก็เกยไปฉันเพลหั้นเติงเนาะ ไปแห่จ้อฟ้า ไปแหวน โอ้ วัดเปิ้นกว้างนะ วัดเปิ้นกว้าง อันนั้นก็ป่าเต็นนะ เพราะว่าป่าเต็นเมืองจี บ้านตางปูนน่ะ ไปตางปอหลง ปอหลงเขาว่านะ น้อยหนานทหารเก่าว่านะ บ้านอันตางปูนน่ะ เขตติดต่อกับป่าหาบว่าเนาะ แล้วก็ตางแม่อายเนาะ ว่าวัดแม่สาวเหมือนกั๋นเนาะ อันนี้ศรัทธาญาติโยมคนเฮาเนาะ บ่ว่าอยากดีมีจน คนรวยคนบ่รวย ถึงคราวก็เปิ้นก็ถึงต๋าย มันก็หมดว่าเปิ้นว่าตั๋วนะ ตุ๊พระก็ยังมรณภาพ มีหยังตี้จะแน่นอนเด้อศรัทธา ไผก็ใค่อายุเป๋น 100 ปี๋นะ ฟังงานท่านเศรษฐีนี่เนาะ ใค่อายุปันปี๋ว่า ก็เดี๋ยวถ้าฟังเด้อ ตุ๊ลุงจะเปิดฟังนะศรัทธา เดี๋ยวเอาข้อคิดเรื่องนี้ก่อน ข้อคิดเรื่องหยัง ข้อคิดเรื่องธาตุเป๋นเจื้อใด ลองฟัง ธาตุนี่คือหยังนะ ธาตุเนาะศรัทธาเนาะ ธาตุ บ่ใจ้ธาตุรับใจ๊นะ ธาตุนี่ก็คือธาตุสี่ ตรากิเลน บ่ใจ้ อนัญญาบ่ ธาตุคนเฮานี่ ศรัทธาญาติโยมตังหลาย สังขารประกอบด้วยธาตุสี่ ธาตุน้ำ ธาตุดิน ธาตุลม ธาตุไฟ ประชุมกั๋นนี่เป๋นร่างก๋ายสังขารคนเฮา คนเฮานี่ถ้าขาดธาตุใดธาตุนึ่งนี่อยู่บ่ได้นะ ธาตุใดตี้ขาดแล้วไปโวย ธาตุลมนี่ เฮามีลมหายใจ๋ มีอากาศหายใจ๋ ไปมีเนาะศรัทธา ธาตุลมนี่วาโยธาตุนะ เปิ้นว่าธาตุกรรมฐานสี่ ธาตุสี่มีหยังพ่อง หนึ่ง ธาตุดินเรียกว่าปฐวีธาตุ สอง ธาตุน้ำเรียกว่าอาโปธาตุนะ สาม ธาตุไฟเรียกว่าเตโชธาตุ ธาตุสี่เหรอ ธาตุตี้สี่ ข้อสี่นี่ก็ธาตุลม ข้อตี้สี่ ธาตุลมเรียกว่าวาโยธาตุ นี่เปิ้นก็มีคำอธิบายว่า คำว่าธาตุเนี่ยนะศรัทธา ก็ได้แก่สิ่งตี้จะแยกออกไปอีกบ่ได้นะ คือรวมกั๋น เพราะว่าความพร้อมมวลรวมกั๋นปรองดองนะ คือสามัคคีกั๋นปรองดองกั๋น กั๋นแห่งธาตุตังสี่เนี่ยนะ เป๋นร่างกายเนาะ ทำหื้อเกิดอำนาจสำคัญ เรียกว่ามโนนะ มโนก็คือแปลว่าใจ๋ ใจ๋นี่มีวิถีห้าวิถี มีต๋า หู จมูก ลิ้น กายนี่นะ มาพิจารณาร่างกาย แยกออกเป๋นส่วนๆ ทำลายขันธสัญญา คือความสำคัญ หันว่าเป๋นก้อนเสียได้นี่ หื้อหันเป๋นอันดิน น้ำ ไฟ ลม มาประชุมกั๋น บ่ใจ้ของเฮา บ่ใจ้ของเขา บ่ใจ้ เปิ้นว่าบ่ใจ้ของเฮา บ่ใจ้ของเฮา เรียกว่าธาตุกรรมฐาน ธาตุกรรมฐานนี่เปิ้นก็บอกว่าคือ ก๋านพิจารณาร่างกาย แยกออกเป๋นธาตุต่างๆ ดังนี้เน่อ เปิ้นว่าธาตุใดตี้มีลักษณะแข็งแข็ง มันแข็งเนี่ยนะ เช่น มีผม ขน เล็บ ฟัน หนัง เอ็น กระดูก เยื่อในกระดูก ม้าม หัวใจ ตับ พังผืด ไต ปอด ลำไส้ ไส้เล็กนะ เปิ้นว่าไส้ใหญ่ ไส้เล็ก อาหารใหม่ อาหารเก่า จัดเป๋นปฐวี เป๋นธาตุดินเน่อ อันนี้เรียกว่าธาตุดินนะ ธาตุตี้มี เปิ้นว่า ธาตุตี้มีลักษณะตี้ว่ามันเอิบอาบ ซึมซาบเนาะ มีลักษณะตี้เอิบอาบซึมซาบ เช่น มีน้ำดี เสลด หนอง เลือด เหื่อ มันข้น มันข้นนะ น้ำต๋า เปลวมัน ไขข้อ น้ำลาย น้ำมูก ปัสสาวะ จัดเป๋นอาโปธาตุ นี่คือธาตุน้ำเน่อ แล้วต่อไปธาตุใดตี้มีลักษณะฮ้อน เช่น ไฟตี้หื้อร่างกายหื้อเฮาอบอุ่นก้า ไฟตี้เผาผลาญอาหาร ไฟตี้เผาผลาญร่างกายเฮามันทรุดโทรมลงไปนะ ไฟตี้ทำหื้อกระวนกระวาย เผาผลาญ เปิ้นว่าไฟตี้เผาผลาญอาหารให้ย่อย อันนี้จัดว่าเป๋นเตโชธาตุ คือธาตุไฟ แล้วก็ธาตุใดตี้มีลักษณะเป๋นลมพัดไปมา พัดไปมา เปิ้นว่ามีลักษณะพัดไปมา เช่น ลมปัด ลมหายใจ๋นี่ ลมหายใจ๋ ลมปัดขึ้นเบื้องบน ลมปัดลงเบื้องต่ำ ลมในต๊อง ลมในไส้ ลมปัดไปต๋ามโต จัดเป๋นวาโยธาตุ คือธาตุลม ธาตุกรรมฐานนี่ จัดอยู่ในสติกรรมฐาน ข้อกายาวิปัสสนา จบ ศรัทธาญาติโยม เอามาเล่าฆ่าเวลาได้หน่อยเนาะ ถ้าใคร่ฮู้ธาตุต่างๆ เป๋นกรรมฐานหยังต่างๆ วิปัสสนาต่างๆ ถามอาจารย์อนาลัย อนาลโย อันนี้เปิ้นเป๋นลูกศิษย์ของหลวงปู่ หลวงปู่ทอง เปิ้นไปปฏิบัติธรรมนะ ดูเหมือนจะสองเตื้อเกินก็หาตี้วัดพระธาตุเจ้าสะหลีจอมตองเนี่ย เปิ้นเป๋นประธานกั๋นนะ ประธานรุ่นนะ เมินละนะ แต่เมื่อสมัยอันหลวงปู่เปิ้นยังมรณภาพนะเนาะ อ้าว อันนั้นก็จบไป ต่อไป อันนี้มาว่าดำกำหนึ่งเกินซะ เป๋นข้อคิดสะกิดเตือนใจ๋ สะกิดเตือนใจ๋นะ ศรัทธา ตุ๊ลุงว่าจะว่าธรรมะเดียวกั๋นเน่อ เดียวกั๋น เดียวกั๋น อันนี้ข้อคิดนี่ก็ ปะกั๋นยามสามยามแล้วนะ บ่ได้ว่าเด้อเหรอ ปะกั๋นสามยาม ยามเจ็บ ยามจน ยามจาก ก็เดียวกั๋นเนาะ ส่วนอาตมาแต๊ก็ชั่วโมงตี้สอง ก็หยิบเอาธรรมนี่มาเนี่ย เอามาปัดฝุ่นในกำหนึ่ง ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เกยเอามาเตสน์แล้วกำนะ เศรษฐีกำพร้าเมีย เปิ้นกฎเกณฑ์ของศรัทธาเฮาตังหลายนะ อายุเปิ้นว่า คิดเป๋นประมาณได้ 80 เป๋นเกณฑ์เนาะ นะ ถ้าอยู่ต่อไปเถิง 100 ปี๋ปาย อันนั้นอยู่ไปต๋ามนาบุญเนาะ ถ้าพ่องก็บ่เถิงก็มีนะ เปิ้นก็บอกว่าถ้าว่าเกิน 100 ไปก็เป๋นบุญหน่อยนะ แต่ว่าอันนี้มันมีเศรษฐีคนหนึ่งเนาะ เศรษฐีคนนี้ร่ำรวย เศรษฐี มีข้าวของสัมปติก็นักหนาปาปาน เปิ้นมากึ๊ดจะใดบ่ฮู้เนาะ ศรัทธา นะ ไปขอ ไปขอไหว้ขอสากับเทพยดาเทพไต้เทวา ข้าแต่เตวดาเป๋นเจ้า ข้าพเจ้าเนี่ย โอ้ ร่ำรวย เงินคำกำแก้วกิ๋นสุดจาดก็ตึมเส้งอี้นะ ข้าพเจ้านี่ขอกับเทพเทวา เทพเตวดา ขอหื้อข้าพเจ้ามีอายุเถิง 1,000 ปี๋กว่าว่ะเนาะ 1,000 ปี๋ว่ะ ดู เอา ไปขอกับเตพใต้เตวดานะ เศรษฐีนี่นะ เตพใต้เตวดาเปิ้นก็บอกหื้อเศรษฐีว่ามันมีแหละ มันเกินล้ำไป คนเฮามันมีเป๋นเก๋ณฑ์ก็ 80 ปี๋ดาเนาะ ท่านเศรษฐี ถ้าเกินกว่านั้นนี่จะตุ๊กขีนะ เมื่อละ จะตุ๊กขีเมื่อละ ใต้ปื้นฟ้าบ่มีตี้ไหนเน่อ ท่านเศรษฐี ถอนกำมันอู้ไว้เต๊อะอี้นะ เศรษฐีก็ฟังบ่ฮู้ความ ขอติ๊กๆ จุนหัวถิ่มหัวตำว่ะนะ ขอกับเทพไท้เตวดา เตวดาหน่อไท้ก็บ่จ่างเยียะจะได้ อดบ่ได้จึงบัญชาเนี่ย บันดาลหื้อต้านเศรษฐีได้อายุ 1,000 ปี๋ เศรษฐีจืนสู่นะ เมื่ออายุได้ 1,000 ปี๋เนี่ย มีภรรยาหกคน บ่ฮู้ เอาเมียหกคนก็ปึงมันเอากั๋นเนาะ อายุเถิง 1,000 ปี๋ มีเงินมีคำกำแก้วเต็มหอเต็มเฮือนเนาะ อายุ ภรรยามีหกคน ว่าอั้น พออายุ 60 ปี๋นะ เศรษฐีนะ เมียคนเก่าก็ต๋ายไป ต๋ายไปว่ะ อายุท่านเศรษฐีได้ 90 ปี๋ เมียคนตี้สองก็ต๋ายไปแถมว่ะ เศรษฐีอายุปอ 100 ก็เมียคนตี้สามตี้สี่ก็วำวายต๋ายไปหมดเส้งเนี่ย เผื่อว่าอายุท่านเศรษฐีไป 120 คนตี้ห้าตี้หกก็ดับเม้นหมด มอดม้วยมรณา นั่น อนิจจา อนิจจัง อนิจจาวัฏสังขารา ว่าสังขารตังหลายนี่มันบ่เตี้ยงแน่นอน แน่นอนเนาะ ฮู้ความเหง่งไปมาว่ะ มิตรเปิ้นป้องสหาย บริวารญาติมิตร เป๋นลูกหลานตานเต้าก็ดี บุตรธิดาตังหลายต๋ายไปหมดเส้ง เศรษฐีก็อยู่คนเดียวเปลี่ยวดายว่ะ นะ หน้าหมองหม่นเหม่งหมองเหงา บ่ฮู้ไปอู้กับใผตี้ไหน เขาต๋ายละหมด หนีไปเซาอยู่ตี้ไหน ก็มีเปิ้นฟูอู้ อู้จ๋ากับใผก็มีแหละ ก็อยู่เอกาเปล่าเปลี่ยว อยู่โดดเดี่ยวเดียวดาย เป๋นเศรษฐีกำพร้า เอ้ย ว่าเนาะ เป๋นเศรษฐีปอจายกำพร้า จึงคิดจะฆ่าตั๋วต๋ายว่ะ ดู ได้ไปขอนายเตปะไท้เตวา ขอเทพไท้เตวาตันไท้เน่อ บันดาลหื้อข้าพเจ้าลุ่มหายต๋ายจากกำเน่อ ดู จุนได้ไปขอเทพไท้เตวดา เตวดาว่า เออ เหอะ ก็เปิ้นห้ามแล้วนี่ ยามเจ๊าโยมว่า เดี๋ยวนี้มันปลดล็อกบ่ได้แล้ว ไปต๋ามกฎเน่อ ไปต๋ามกฎเน่อ เปิ้นกฎธรรมดา บ่ถึง 80 ปี๋เนี่ย ตั๋วเอาเป๋น 1,000 ปี๋อะ มอกร้อยยังแควนก่าย ต๋อนนั้นเทพไท้เตวาเปิ้นซ้ำโหโล ผิดแต่ตั๋วนี่ ไอ้นี่ เปิ้นห้ามไหนก็ได้อะ บ่ฟังเปิ้นนี่อะนะ เศรษฐีก็เสียอกเสียใจ๋ เอาผ้ามีซุยมาแตงเข้าต๊อง ผ้าจนงอมาว่ะดู ผ้าก็งอหมด โอ้ ตี้ไหนได้ เมื่อผ้างอแล้ว อย่าหื้อดี ผ้างอหมด ทีนี้ก็มันต๋ายก็บ่ต๋าย จุนว่าได้ไปขาบอยู่ในหล่องในโลง จุนเถิงเวลาต๋ายไปเองว่ะดู เถิงเวลา 1,000 ปี๋ ไปขาบหนูขาบหนาย จุนว่าบ่กิ๋นข้าวกิ๋นน้ำเลยต๋ายไป ต๋ายไปก็มีกาลนั้นแหละ อ้าว ต่อไปก็จะว่าเป๋นธรรมสักหน่อยนะ ศรัทธา มันก็บ่ยาวสักเต้าใดเน่อ ธรรมผูกนี้นะ บ่ยาวสักเต้าใด ได้รับมาจากอาจารย์ท่านพระครูอภิวัฒนวิกรม เปิ้นถวายตุ๊ลุงมาตั้งแต่ปี๋ 60 แล้วดู ธรรมผูกนี้ได้ 5 ปี๋แล้วเน่อ นะ จะว่าธรรมก่อนเน่อ เพราะอาจารย์เปิ้นนั้นอาย อาราธนาธรรมกำแพะโป่งแพะโป่ง นิพพานัง เยนะกะลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มากัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปนะลุงเด้อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปะมะกิญจิตัง จีวิตะมะหุตถิลาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังเฒ่าแก่ป้อแม่ญิงจายมากั๋นหลวงหลายมากมายบ่น้อยมี ตึงมีใจ๋เป่งป้อยมานั่งฟังธรรมนะ มาด้วยศรัทธาบ่ได้คับจ๋ำอาบน้ำฟังธรรม จิตใจ๋ผ่องแผ้วฟังได้ กั๋นว่าฟังแล้วก็มีได้มาจดจ๋ำข้อศีลข้อธรรมกำสอนองค์เจ้า จดจ๋ำจื่อไว้ใส่ในใจ๋ไว้สอนลูกหลานตันเต้าเมื่อไปลูนแต๊แลนา มูลศรัทธาตังหลาย มนุษย์ญิงจายเกิดมาในโลกมีสุขตุ๊กข์โศกตวยมา มีนานาต่างๆ บ่มีหว่างสุขใจ๋ คนหลงใหลมืดบอดบ่กึ๊ดฮอดสงสาร ว่าก็ว่าสุขสำราญจื้นซู โมหะตัณหาอวิชชาบ่ฮู้ตี้เกิดมาอยู่ฮ่วมมาโลกสงสาร เวลากาละเคลื่อนค่อยเคลื่อน ปี๋เดือนเปลี่ยน เลยไป อายุขัยก็มาเปลี่ยนไปเตื้อน้อย พระองค์ย่อซอยว่าผาถนาอย่าได้ประมาทลาสา เจ๊าหาเย็นหาบ่สากราบไหว้ บ่นึกกึ๊ดเถิงยามเจ็บป่วยไข้ตุ๊กข์หมาดไหม้ปายลูนนะ บ่ฮู้จักบุญจักบาปจักมาขันหนาบตนตั๋ว มัวนั่งใค่หัวบ่กั๋วสะดุ้งใจ๋ย้านยุงขุ่นมัว เข้าใจ๋ว่าตั๋วยังหนุ่มผิวพรรณจุ่มมีวันนั้นแหละนา อายุสังขาราเปิ้นได้บอกไว้ นักปราชญ์บัณฑิตคิดประมาณได้ 80 เป๋นเกณฑ์ แล้วแต่กรรมเวรตี้ได้สร้างไว้จาติก่อน ได้ทำบุญกิ๋นตาน ตั้งแต่เฮากั๋นละเป๋นละอ่อนน้อย อายุ 15 ปี๋ป้อยยังบ่ได้เฮฮา ยังบ่ได้เฮหาเปิ้งป้อแม่เอาอาเซาะหาเลี้ยงไส้ 15 ขวบปี๋ เถิงตี้ 25 นั้นไส้เป๋นตี้ได้สนุกสนาน สุขใจ๋เจยบานสำราญแอ่วเล่น หนุ่มปะปบสาวใจ๋เป๋า ตื่นเต้นเยาะหยอกเล่นไปมา มีมารยาลาแลต๋ากอยผ่อบ่าว รูปหล่อเอียงอาย บ่ฮู้ขวนขวาย หลักฐานก่อสร้าง มีแต่กำอ้างว่าบ่เอาก๋านเอางานเลยไว้ อายุ 30 ปี๋ ปอประมาณหัวก็มาหงอกสูนซานนะ 60 ปี๋ขวบเข้า มีลูกเต้าเซาะหาว่ากิ๋น เหมือนโปยบินเซาะหาหน่วยไม้ เซาะหาเลี้ยงไส้จู๋มื้อคืนนาวันก๋างคืน เป๋นควันก๋างวันเป๋นไฟ ตุ๊กข์ถนัดใจ๋สงสารโลกลา มนุษย์ถ้วนหน้าญิงจายนั้นแต๊แลนา 70 ปี๋อายุมาแก่เฒ่า ลูกหลานตานเต้า เฮออยู่เฝ้าหอเฝ้า เฮือนบ่ ก็ยังแซ่เซินลักแอ่วว่าไปเล่นหมากแก้วไฮโล หาตนหา ตัณหาโมกมโม ธรรมะเป๋นบ่าวน้อย บ่ฮู้ฮอดสังขารธรรม บ่ฮู้ฮอดละสังขารธรรม เหมือนดังกำตี้เปิ้นว่าไว้ว่าแก่เพราะกิ๋นข้าว เฒ่าเพราะปี๋เดือนวัน แม่นแต๊แลนา จักได้อุปมาในกาละเมื่อก่อนนี้นา หื้อศรัทธาป้อออกแม่ออกได้ฟัง ยังมีเศรษฐีคนนึ่งนั้นนา นั่งกราบไหว้ทวยเทพไท้เตวดา ขอหื้อมีอายุตี้ข้าเถิง 1,000 ปี๋กว่าปี๋ เทพพยดาก็บอกหื้อต้านเศรษฐีว่ามันบ่มี เป๋นไปบ่ได้ กฎเกณฑ์ว่าไว้มีได้แค่ 80 ปี๋ เกณฑ์เกินกว่านั้นก็จักได้ตุ๊กขีเมื่อลาไต้ปืนฟ้า บ่มีตี้ไหน เศรษฐีฟังไปก็บ่เข้าใจ๋สักหน่อย มันป้อยมาบ่ฟังกำ หัวทิ่มหัวตำ จักเอาจ๋นได้ เทพเตวดาหนอไท้อดบ่ได้ จึงปัจฉามีบัญชาหื้อเศรษฐีนั้นนา ได้มีอายุ 1,000 ปี๋ เศรษฐีก็มาดีใจ๋จื้นซู ได้มีอายุ 1,000 ปี๋ มีภริยาได้หกคน ว่าอั้นนา อายุ 60 ปี๋นั้นคนนาเก๊า เมียคนเก๊าก็มาต๋ายไป อายุ 90 ปี๋ เมียคนตี้สองก็มาต๋ายไป แล้วติดต๋ามหลังไปตวยไปด้วย เมียคนตี้สามตี้สี่ก็มาวำวายต๋ายไปหมดเสี้ยง เมียคนตี้ห้าตี้หกก็ดับเมี้ยนมอดมวยมอดมรณา อนิจจวัฏสังขารา สังขารนั้นนา มันบ่เตี้ยง ฮู้ความเงี่ยงไปมา มิตรเปื้อนป้องปี้น้องวงศาบุตรธิดา ปุตตาธิดาก็มาหมดเสี้ยง เศรษฐีหมดนาเมียง เศรษฐีก็มาแป๋งหน้าหมองหม่นเมียงหมองเหงา หนีไปเซาลี้อยู่ บ่มีเปื้อนผู้อู้จา อยู่เอกาเปล่าเปลี่ยว อยู่โดดเดี่ยวเดียวดาย เป๋นเศรษฐีป้อจายกำพร้า จึงคิดฆ่าตั๋วต๋าย ได้ขอเจ้านายเทพเตวาต้านไทย บันดาลหื้อข้านี้ได้ล้มหายต๋ายจากไป เปิ้นก็บ่หมายยะหื้อ เพราะว่าดันดื้อฝืนกฎธรรมดา ยิ่งตุ๊กข์เจตนาเหลือขีด จึงเอามีดมาแตงตอง มีดก็ซ้ำมางอ กระด้างแตงก็บ่จ๋น นอนลงในหีบ บ่ลุกมากิ๋นข้าวกิ๋นน้ำ ครบต่อเต้า 1,000 ปี๋ ปู่เศรษฐีก็มาหนีต๋ายจากเป๋นผีป้อไม้ไปคนเดียวก็มีหั้นแลนา ป้อแม่ศรัทธาเฮย ตี้ได้มาฟังธรรมมา เกิดมาในโลกอันมันเป๋น มันบ่ป๊นตุ๊กข์โศกสงสาร สุขสำราญบ่ยั่งยืนนาน เตี้ยงมันตั๋วกิเลสนั้น มันก็ว่าเป๋นดี มนุษย์โลกีปื้นฟ้าลุ่มใต้ กำก่อนเขาว่ากล่าวไว้ว่าจักได้ เปิ้นว่า 10 ปี๋ อาบน้ำก็ยังบ่หนาว 20 ปี๋แอ่วสาวยังบ่ก้าย 30 ปี๋ บ่เมื่อหน่ายสงสาร 40 ปี๋ อาการเหมือนฟ้าผ่า 50 ปี๋ฮ้างสาวด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟันโขก 70 ปี๋บ่หกเต็มตั๋ว 80 ปี๋ไข้หัวก็มาเหมือนไห้ 90 ปี๋ไข้ก็ต๋าย บ่ไข้ก็ต๋าย นั้นแหละนา สาธุจนาศรัทธาตังหลาย ตี้มาฟังเตสน์หื้อฮู้จักเหตุสัจธรรม ไผบ่หลีกจ๋ำ ไผก็บ่หลีกป๊นบาปกรรมไปบ่ได้ หมั่นทำบุญกิ๋นตานไปใจ๋ๆ เตื้อมมาเปื้อเตื้อมไว้ เมื่อจิตใจ๋เฮายัง จักไปถ้าหวังหื้อลูกหื้อหลาน ตี้อยู่ตางหลังตานหาหื้อ มันบ่เหมือนเฮาได้ทำโดยตนเอง มีเงินล้านตื้อก็เอาตวยไผบ่ได้ พระจอมไตรได้สอนบอกไว้ว่า อัตตาหิ อัตตโน นาโถ ตนและเป็นตี้เปิ้งแห่งตนดังนี้ ได้แสดงมาแต่เก๊าเจ้ากี้ ขอป้อแม่ปี้น้องศรัทธามีอายุอธิคาสู่ร้อย อย่าตุ๊กข์โศกซอยอันใด พยาธิหนีไก๋อย่ามาไกล ปากั๋นได้ก้ำมาอยู่ก้ำจูศาสนา ไปเหิงเมินนานใจ๋ๆ นั้นแหละนา นิทธิตากิริยาอันกล่าวยังธรรมเตสนา เศรษฐีกำพร้าเมียก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เป๋นธรรมกล่อมนะลุงเนอะ เกยเอามาว่าแล้วเหรอ ก่อนน่ะนะ ก็เลยเอามาปัดฝุ่นนะครับเนาะ ฟังแก่งอมแก่เงาไป ก็มีสาระประโยชน์อันใดสักเต้าใดเนาะ ก็สรุปไปแล้วแต่เจ้านะ เศรษฐีนี่เปิ้นก็ปรารถนาใค่มีอายุหมั้นยืนยาว เอ้ย กั๋นเนาะ ศรัทธาเนาะ เปิ้นปันป้องกั๋นน่ะ ขออายุเถิง 120 เน่อ ถ้า 120 นอนแตบแซบนี่ก็ โอ้ ม ถ่าก็แหเนาะ เป๋นก๋านลูกเต้า ถ้า 120 ปั่นรถถีบจิ้นจิ้นจิ้นเลยนะ กิ๋นข้าวลำกิ๋นน้ำลุง สุขภาพร่างกายแข็งแรงเอ้ยเนาะ โอ้ อันนั้นก็เน็ตกะเนาะ ทั้งไพบุญมั่นนะ ศรัทธาญาติโยมเนาะ บางคนก็ 70 80 เนี่ย โบ๊ะโหลบั่นโหลได้อยู่นะ ศรัทธานะ บางคนนี่ตุ๊กข์ไร้เข็ญใจ๋นะ มันมีอันก้ำอันจูเฮ้ยนะ คนตุ๊กข์ผานกั้นอยาก อายุ 70 80 มีโรคเจ็บก็มีเนอะ ศรัทธาเนอะ บุญเปิ้นเนาะ โอ้ หยังตะเต้าสุขภาพร่างกายเฮา ศรัทธาเนาะ มีเงินหมื่นเงินปันก็ต๋าม เดินนางอยู่บุญกองเงินกองทอง 3 วันดี 4 วันเหมย ไปโมนได้บ่ได้เนาะ ไปตี้ไหนตังใดก็ 3 วัน 7 วันก็หมอนัดเนี่ย แต่ว่าคนเฮานี่ มีโรคภัยไข้เจ็บ เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน ไปได้ไป มันโมนเนาะ คันถ้าว่าเฮาเจ็บปิ่นยินอุ่นนี่นะ ศรัทธาเอ้ย ไผเกยเจ็บต๊องเจ็บหยังพ่องนะ มาตึมข้าได้ใค่มีหยังเด้อ ไผเอาเงินหมื่นเงินมันปันมาหลอกก็ตึมใจ๋ดีอะ มีจิตใจ๋เหิดสู้ เพราะว่าร่างกายเฮามันเจ็บ มันเวทนานะ ศรัทธาเนาะ เรื่องเจ็บเขี้ยวเนี่ย เนาะ สมมุตินะ อันเจ็บเขี้ยวเนี่ยนะ โอ้ย มันตึงน้องไห้บ่เนอะ ศรัทธาเนอะ นะ ทันตะฟัน ต้องไปถอนออกอย่างนะ ศรัทธา มันก็หลุดหล่อนไปอะ กรรมเกณฑ์คนเฮาเนี่ย มันก็ไก่มาติ๊มๆ ก่อนเนี่ย ปวดโธ่ ยามเมื่อหนุ่มกำลำก้อมก็แข็งแรง หน้าแดงแสงเฮอมาอี้นะเนาะ แล้วจะไปหื้อมันเกินวัยเนาะ อย่างท่านเศรษฐีนะ อายุปันปี๋อะ ดูมันไม่มี ลูกหลานตันเต้าบริวารญาติมิตรห้อมล้อม มันก็ต๋ายละไปหมด อยู่คนเดียวเดี่ยวโดดเนาะ มันโมนอะ ตอนนั้นนี่นะ เปิ้นหนีละกั๋นไปหมด มันจะอู้จ๋าปราศรัยกับไผ ไปวอไห้หอนวอนตุ๊กข์กับท่านนั้น เทพยดา เตปะไท้เตวดา ขอเด้อ ขอบันดาลหื้อข้าต๋ายกำเต๊อะ เทพไท้เตวดา มันปลดล็อกบ่ได้นะ มันเข้ากฎเปิ้นแล้วอะเนาะ มันต้องเอาเถิงจุดปันปี๋ว่าดู เศรษฐีก็เอาผ้ามาแต่งต้อง ผ้างอมันว่าดู ข้ามนาแกนี่แหละ แล้วก็อันเปิ้นว่ามีแปลว่าขึ้นไปบุนเก๊าไม้ ขึ้นไปไม้สูงว่ะ ท่านเศรษฐีนะ ขึ้นเก๊าไม้สูง โดดลงมาว่ะ ดำลงมาดิ่งโหลงกับปุระพินว่าสะต้อนเด้งขึ้นมาอย่างบอนว่าจุกอยู่เหมือนเก่า มันยังมาข้ามได้ เออ มันต๋ายมันเถิงคราวเนาะ ไปปอเนี่ย เอาหำลายแล้วนะ ขอหำลายได้นะ ไปโดดลงน้ำหนองอะ โดดลงน้ำหนอง ท่ม ปรากฏว่าหายใจ๋ในน้ำก็ได้ ก็เปิ้นบ่หื้อมันต๋ายเนาะ มันเถิงคราวหรอก เยียะจะใดก็บ่ต๋าย เออ ท่านเศรษฐีก็เลยมานั่งมองม่นเม่ง เฮานี่เปล่าเปลี่ยวเดียวดาย ดู อยู่คนเดียวเด็ดเหมือนความว้าเหว่เนาะ ในท่ามกลางว้าเหว่ มันจั่งตะอู้ไผเนาะ แต่งตั๋วต๋ายก็บ่ต๋าย โดดเก๊าไม้ก็บ่ต๋าย โดดลงน้ำก็หายใจ๋ในน้ำได้ ก็เลยมานอนขาบอยู่ในก๋อมอะ ในหล่องในโลงอะเนาะ ตื่นลุกมากิ๋นข้าวกิ๋นน้ำ ขาบอยู่หั้นจ๋นเถิงครบปันปี๋ ครบปันปี๋อะ จะได้ต๋ายดู เออ อย่างอั้นเลยเนาะ อ้าว ก็จบไปเนาะ ศรัทธาเด้อ นะ อภิธรรมแก้กุ้มแก้งอมแก้งอไป เนี่ย มันเป๋นสิ่งตี้เป๋นไปบ่ได้ อันนี้นะ จบลงไป เศรษฐีกำพร้าแม่ ก็เป๋นธรรมเก่าละ ปัดฝุ่นใหม่เนาะ ติดไว้เมินละ หื้อศรัทธาได้ฟังกั๋นไป เออ เอาปอนไว้ก่อนเนาะ เอาปอนธรรมไว้ก่อนเนาะ ศรัทธาญาติโยมตังหลาย สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ก็ธรรมก็จบลงไป ศรัทธาญาติโยมตังหลาย แดดแสนแหล่เน้อ บ่าเดี่ยวนี้นะ เออ แดดแสนแหล่นี่ตอนบ่ายมานี่ แต่ว่านี่ไปอันประชุมกั๋นตี้ปุ้นตี้ดอยนางแก้ว ก็ไปกั๋นหลายก้อหลายตุ๊น ก็มีท่านพระครูปฏิภาณธรรมทินนะ ตุ๊อุ้ยหลวงปู่เฮานี่ เป๋นเก๊าเป๋นกั๋น ท่านพระครูชลทานพิทักษ์นะ ตุ๊ลุงแดงก้า พระครูอภิวัฒนวิกรม ท่านพระครูปริยัติรัตนโชตินะ ท่านพระครูบวร พระครูบวร อันนี้นะ วัดเมืองน้อย เจ้าคณะตำบล ตุ๊ปี้ยุ้ย พร้อมกับท่านเจ้าคณะตำบล โอ้ มีเป๋น 10 ปุ้นก็ฮะเนาะ ปอกำนันองอาจ โดยเปิ้นก็ไปประชุมกั๋นนะครับ เรื่องตี้จะตานเปตพลีปุ้น เดือนกันยา 13 กันยาปุ้นก่อน ไปประชุมกั๋นตี้หั้น แล้วก็ไป ตุ๊ลุงเขาก็ไปฉันเพลบอกอะ กับอาจารย์พระครูอภิวัฒนวิกรมนะ ห่อข้าวไปดู ตอนขณะตี้ฉันเพลน่ะ ปุถุศรัทธาญาติโยมตังหลาย ฝุ่นน่ะ บทว่าฝุ่นตกน่ะ อู้กั๋นป้อมหัวเหลิงอะ มันเป๋นเมชั่นชีทอะ น้ำไหลบั้งๆ โอ้ คือใจ๋ว่าบ้านเฮาก็ตกอย่างอี้กา มาเป๋นว่าแห้งกักดากว่ะ เอ๊ะ ฝนตกมันโตฟ้า ก็จบกั๋นไปเนาะ เอา อันนี้เอามาวางก้ำกั๋นนะโยมเนอะ อันนี้ของบ่ดีนี่มาถึงเป๋นของคืดของจาเนาะ ของบ่ดี เปิ้นว่า เออ อันนี้ของบ่ดีนี่นะ แต่ของดีเอาเข้าคุ้มหัวหอเฮือนเฮาไป เพราะว่าเอาเนี่ย เอานี่เปิ้นว่า จะไปเอารัดเอาเปรียบคนอื่น นี่ เสียบเหรอ เสียบก็บ่ดี เสียบด้านหลัง ฆ่าด้านหลังอะ หวังก็บ่หวังดีเกินใฝ่ นี่ หวังก็บ่หวังดีเกินใฝ่ ใส่เหรอ ใส่นี่บ่ดี ใส่ไฟไร้หลักฐาน นี่ ใส่ไฟไร้หลักฐาน บ้า นี่บ้า บ่ดี บ้ากำเยินยอ คนเฮานี่เปิ้นเยินยอหน่อยบ่ได้ดอก เหลิงไปต๋ามนั่นน่ะ ว่าเปิ้นติ ติก็ดี ติเปื้อก่อเนาะ ติเปื้อก่อ แล้วก็คอละ บ่ดีไปคอ บ่ดีปิ้นคอทองแดง คอทองแดงก็คอมันยางหัวเลย แฝงละ คือบ่ดีแฝงไปด้วยกิเลสตัณหา นี่ ต๋าละ ต๋านี่เปิ้นแปลว่า บ่ดีไปต๋าซอกต๋าแส นี่ เนี่ย ศรัทธา แหย่ละ บ่ดีไปแหย่ หื้อคนผิดเถียงกั๋น ไปยุแหย่เปิ้นนี่นะ เปิ้นว่ายุแยงตะแคงลั่ว ไปแหย่หน่อย ไปแหย่นี่หน่อย เอาเปิ้นผิดพ้องหมองใจ๋ ผิดเถียงกั๋น ปากฮอผ่อหน้ากั๋นนี่นะ ก็บ่ดีเหมือนกั๋น หันละ หันบ่ดีหันแก่โตนี่ หันแก่โตนี่ โนละ บ่ดีไปโนก๋านละเล่น นี่ เต้นก็จะไปเต้นหาแต่ประโยชน์ วิ่งเต้นหาประโยชน์ส่วนโตน่ะ โกรธก็จะบ่ดีโกรธไปต๋ามอารมณ์ ชมก็บ่ดีชมเปื้อหวังเอาหน้า แล้วก็ถ่าละบ่ดีถ่าจ๋นแก่เฒ่า อันนี้ก็ว่าไปอีก มีแหมหลายอยู่ ศรัทธาญาติโยม อันนี้เป๋นเรื่องฆ่าเวลาเนาะ แก้ง่อมแก้เหงา เป๋นว่า อันนี้เป๋นของไว้แล้ว คติคำคมคารมตุ๊ลุงธรรม ตุ๊ลุงธรรมนี่เปิ้นเป๋นพระครูพิสุทธิ์ธรรมสุนทร เปิ้นอยู่ปุ้น เปิ้นอยู่วัดบ้านใหม่กระหม่อมทอง ตุ๊ลุงก็เอาของเปิ้นมา เปิ้นมอบหมายถวายหื้อ ก็เอามาแก้ขัดไอ้นี้นะ ก็แต้พองหลิ้นพองเนี่ย เปิ้นว่าศรัทธาญาติโยมเนาะ อันตี้แต้ก็มี อันตี้หลิ้นก็มี ขี้บ่แต้นี่ขี้หลิ้นโด ขี้มันจังตี๋นนี่ขี้จิกุง ขี้ตี้ปุสุนบุสุนบุญนี่ขี้เขียวเนี่ย ขี้เบี้ยวๆ นี่ขี้ไถ นี่ขี้ไถนะ เบี้ยวผงาดผงิดหมดละ ขี้ไถไหนก็ต๋ามเถอะ ขี้เบี้ยวๆ นี่ขี้ไถ ขี้ใสๆ นี่ขี้คำ ขี้ดำนี่ขี้มือโด ขี้ตี้เป๋นลือนี่ขี้ลัก อันนี้บ่ดีเนาะ ศรัทธาเนาะ แหมบทนึ่งแปลว่า ข้อคิดกำเมือง ตุ๊ลุงธรรมแปลว่า เฮ้อ ข้อคิดกำเมืองแปลว่าลาภ ถ้าหื้อมันลำนี่ก็ต้องใส่ดีขุม ว่าใส่ดีเพ่ขุม โต้ น้ำลายปุออกมาแล้วเว้ย ลาภจะลำว่าต้องใส่ดีแล้วก็เพ่ขม แต่ก็เนาะ ลาภนี่ก็มันมีดีนะ ใส่เอาดีแผดให้หน่อยนะ โอ้ย มาดึง เอาว่าก่อน เปิ้นว่าหันแก่กินนะ ก็สุมาเนอะ แล้วก็คนที่จะได้รับความกล่าวชมก็คือต้องทำความดีเสริม นี่ ทำคุณงามความดีไว้ ศรัทธาญาติโยมตังหลาย เปิ้นจะได้กล่าวสรรเสริญเยินยอ นะ คนที่จะมีความฮึกเหิมนี่ก็จะต้องเพิ่มกำลังใจ นี่ จะไปท้อ จะไปท้อถอย ฮึกเหิม เพิ่มกำลังใจ คนที่จะสวยสดใส คนที่จะสวยสดหมดใสก็จะต้องมีศีลธรรม นี่กั๋นเนาะ มีศีลธรรมกรรมฐานไว้กับเนื้อกับโต นี่ ศรัทธาญาติโยมตังหลาย หื้อมีศีลธรรมกรรมฐาน คนที่ใจ๋มืดใจ๋ดำ ทำอะหยังก็บ่มีความสำนึก อันนี้ใจ๋ดำนี่บ่ดี ศรัทธาเนาะ เปิ้นว่าใจ๋เต่งมั่น หื้อใจ๋อันบริสุทธิ์เนาะ จะไปใจ๋ดำ จะไปใจ๋ดำเกินไป เหมือนเพลงเปิ้นว่านั่นน่ะ คนสวยใจ๋ดำ อันนี้มันหยังนี่ กำบ่าเก่า โอ้ น้อยหน่อยจะจบแล้วเหรอ กำบ่าเก่าเปิ้นว่าซื่อเด้ เอา เปิ้นว่า ลูกยอดแย่ อันใจ๋กั๋นเนี่ย เดี๋ยว ทำอย่างนึ่ง ทำอย่างนึ่งก่อนซะนะ สิ่งตี้สำเร็จตุ๊ลุงก็พอข้ามไป นี่ อันนี้เตือนใจ๋สติคำคมตาคารมตุ๊ลุงธรรมเน่อ เปิ้นว่า เมื่อกำเมืองเตือนใจ๋เนี่ย คติธรรมกำเมืองเตือนอกเตือนใจ๋ เกิดเป๋นงัวเป๋นควายจะไปเบื่อหน่ายยั้งหญ้า แต่กั๋นเนาะ งัวควายเปิ้นกิ๋นก่าหญ้า แล้วก็เกิดเป๋นลูกจ้างก้า ขี้ข้าก้านี่นะ จะไปเบื่อหน่าย แยกก๋าน ทำเวกทำก๋านนะ คักเวกทำก๋าน งานหนักไม่เคยฆ่าคน แล้วเกิดมาเป๋นน้อยเป๋นหนาน ก็จะไปเบื่อวัดหนายวาเนาะ คือเข้าวัดเข้าวา ป้อน้อยป้อหนานป้อจ๋านลำวัดเนี่ยนะ ศรัทธาญาติโยม อย่างตี้อัน ตี้วัดพระธาตุดอยน้อย มันจะว่าไปโอดเขานะ ก๋านว่าปุจจานเนาะ นำมะยังภันเตเนี่ย เปิ้นว่ากั๋นดังอะ ศรัทธา จบแล้วบอกก็เดี๋ยวก็ปุจจานก็ว่า อิตัง ทานะกัมมัง แล้วโลกเปิ้นว่าตึงยืนตึงใจเฮ้ย ก้องศาลาโล่งๆ กั๋นเนี่ย ก็อันเนี้ยเนาะ ก็หื้อมันท่องจ๋ำ หื้อมันจางกั๋นเนี่ย ศรัทธา ตุ๊ลุงก็บ่ใจ้จางลุ่มก่อนน่ะ ก็มาจางเอาปินตุน่ะ โอ้ ก็มาจางกับปินตุเนี่ยกะ ก็ยังว่าได้ว่ายังบ่ปินตุเลยนี่ ตุนี่อู้เป๋นกำหื้อไหนอะ อันนี้ก็เป๋นแต๊พ่องหลิ้นพ่อง จะไปถือสาเน้อ ศรัทธาญาติโยมตังหลาย มีก๋านตี้ไหนตังใด ถ้าว่าในหมู่บ้านเฮาก็ดี ก็ไปจ้วยเปิ้นเน้อหลวงเน้อ สมัครสมานฮักแปงแฝงใฝ่ บ่ว่างานบ้านงานจอง งานวัดงานวา งานศพงานสาก็จ้วยกั๋นไป ศรัทธา คนเฮานี่เกิดมาเปื้อจ้วยกั๋น คือฮักกั๋นแปงกั๋น จะไปกะ ไปหน่ายอิ่มหน่ายกายจางกั๋น เพราะว่าคนเฮานี่ เจ้าเฮานี่เป๋นเมืองปุทธนะ จ้วยเหลือเฟือฟายกั๋นไป เวลามีก๋านตี้หั้นตี้นี่ งานวัดงานวาก็ต๋าม ก็ไปจ้วยกั๋นไป ออกปัจจัย ออกเงินออกทองกั๋นไป เปิ้นเรียกว่า ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนลูกหลาน เป๋นอันหนึ่งอันเดียวกั๋นอะนะ มีความฮักแปงแฝงใฝ่ อยู่ด้วยกั๋นอย่างมีความสุขนะ มีตี้ไหนอะ บ้านเฮาเมืองเฮานี่ ตี้จะจ้วยกั๋นเนี่ย เพราะว่าอยู่เย็นเป๋นสุข เปิ้นกิ๋นก็ได้กิ๋น เปิ้นตานก็ได้ตาน ไปตี้หั้นตี้นี่ก็ฮัก ก็ตักตายกั๋น บ้านเปิ้นเมืองเปิ้นเนี่ย โต้ เมืองนอกเมืองนา เปิ้นมีสงครามกั๋นเนี่ย มันไปมีความสุข หย่อนระเบิดเข้าหื้อกั๋น บ้านเฮาเมืองเฮานี่ โอ้ โฮมเข้าวัดเข้าวา แป๋งวัดแป๋งวากั๋น แป๋งวิหารค้ำจูพระเจ้า เลยอยู่แคล้วคลาดปลอดภัยเน้อโยมเน้อ เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็เสียงหายไป หายไปก็จะได้คืนเวลาหื้อกับตางสถานีก่อน จันทร์หน้าก็มาปะกั๋นแถม ศรัทธา เพราะว่าวันพูกก็มาฟังตนอื่นกั๋นต่อไป ฝากไว้เน้อ อันใดตี้มันดี เอาไปใจ๊ก็ใจ๊ไป อันใดตี้มันบ่ดีก็ขว้างลงน้ำปิงบ่ ตุ๊ลุงก็เอามาเสริม เอามาว่าหื้อมันเพาะมันปึงกั๋นว่าได แต่พ่องหลิ้นพ่องเหมือนกับเก๊าไม้เก๊านึ่งอะ เก๊าไม้เก๊านึ่งมันมีตึงเปิกตึงปี้นะ มีตึงแก๋น ใจ๋ดีๆ ใจ๋สำคัญก็คือแก๋นมัน แก๋นมันจะอยู่ได้ก็ต้องหุ้มโดยเปิกโดยปี้ อันมันดูดน้ำเลี้ยงมันขึ้นนะเนาะ เนี่ยมันมีความสัมพันธ์กั๋นไปเนาะ ศรัทธา เอาละเนาะ ศรัทธาญาติโยม ผิดพลาดประการใดสุมาอภัยกับป้อน้อยป้อหนานป้อจ๋าน ลำวัดนักปราชญ์บัณฑิตเน้อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุผู้จุคนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ